ภาคเอกชน ประชาชนจังหวัดเชียงใหม่ ครั้งตี้ 1 จ๋ำนวน 330 ชุด ณ วัดสวนดอกพระอารามหลวง วันอาทิตย์ตี้ 3 พฤษภาคม 2563 เวลา 9 นาฬิกา 30 นาที วันพรุ่งนี้ เจ้า เนาะ เจ้า โรงทานคณะสงฆ์อำเภอเมืองเชียงใหม่ นำโดยพระราชรัชมุนี เจ้าคณะอำเภอเมืองเชียงใหม่ มอบข้าวกล่องแก่ประชาชนได้รับผลกระทบการแพร่ระบาดของโรคติดเชื้อไวรัสโคโรนา 2019 คณะสงฆ์อำเภอเมืองเชียงใหม่รับบริจาคโครงการมอบทาน มอบธรรมปันน้ำใจสู้โควิด-19 คณะสงฆ์อำเภอมีโครงการมอบทาน มอบธรรมปันน้ำใจสู้โควิด กองทุนคณะสงฆ์อำเภอเมืองเชียงใหม่ นำโดยพระราชมุนีเจ้าคณะอำเภอเมืองเชียงใหม่ มอบปัจจัยช่วยเหลือวัด 135 วัด ที่พักสงฆ์ในเขตปกครองคณะสงฆ์อำเภอเมืองเชียงใหม่ จ๋ำนวนเงินทั้งสิ้น 270,000 บาท เพื่อช่วยเหลือค่าไฟวัดละ 2,000 บาท เจ้า แล้วก็ครั้งตี้สองก็จะวันตี้ 4 ตี้วัดพระสิงห์วรมหาวิหาร ครั้งตี้สามก็ตี้วัดกู่เต้าเนาะ ก็ เจ้า ผู้ใหญ่บ้านก็จะเป๋นผู้นำมารับแทนชุมชนเนาะ เจ้า ผู้ใหญ่บ้านจะมารับแทนหมู่บ้านละ 10 ถุงเนาะ เจ้า ก็จะคัดเลือกเฉพาะตี้ลูกบ้านตี้ได้รับความเดือดร้อน คือจริงๆ ก็ต้อง เนาะ ดูว่าฐานะเปิ้น เจ้า ช่วยเหลือตั๋วเก่าบ่ได้ ก็ เนาะ ผู้ใหญ่บ้านก็เป๋นผู้นำเนาะ ก็จะได้ แม่น ดูว่าลูกบ้านไหนตี้ ลูกบ้านคนไหนช่วยเหลือตั๋วเก่าบ่ได้เนาะ ไม่ไหวจริงๆ อะเนาะ เพราะว่าถ้าแจกทั้ง ถ้าแจกหมดก็คงบ่ เจ้า บ่ได้ มีจ๋ำกัดเนาะ เนาะ ก็หลายตี้หลายวัดก็ช่วยเยอะเนาะ วัดพระสิงห์ วัดป่าคอยใต้ วัดลำเปิง ตะโปหาราม วัด โอ้ หลายวัดนะ สำหรับคุณผู้ฟังตี้อยากทำบุญนะเจ้า บ่ว่าจะทำบุญวันเกิด ทำบุญครบรอบแต่งงาน หรือว่ายังบ่มี กึ๊ดว่าจะไปตานตี้ไหนก็ไปตี้วัดฝายหินได้นะเจ้า ก็น้ำก็ต้องก๋านอยู่ อาหารก๋านกิ๋นนะเจ้า ของพระเณรก็ยังขาดแคลนอยู่นะเจ้า ก็ประชาสัมพันธ์เอาไว้ ถ้าคุณผู้ฟังอยู่ใกล้หรือว่ามีความประสงค์ เจ้า ตี้จะไปทำบุญก็ไปได้นะเจ้า อาจจะไปขึ้นไปยากหน่อย แต่ว่ามันไก๋เนาะ แต่ว่าถ้าเฮาใจ๋เฮาเถิงแล้ว ก็คงเถิงนะเจ้าเนาะ เจ้า ไปดูพระเณรตี้เปิ้นบ่มีใผมาอุปถัมภ์อุปการะนะเจ้า คุณผู้ฟัง มาบิณฑบาตก็ไก๋นะเจ้า คุณผู้ฟัง วัดฝายหินนี่อยู่ไก๋กว่าเปิ้นเนาะ เจ้า ก็โยมนิสมัยก็เจ้าภาพหลักเนาะ แล้วก็แม่แดงลุงหนุ่ย ก็ศรัทธาตวย ก็ ก็พยายามจะประคับประคองเวลาลากยาวหื้อยาวตี้สุดนะเจ้าเนาะ เจ้า เจ้า แล้วก็กระทบไป โดยเฉพาะได้ความเมตตาจากไอ้หนุ่ยเนาะ เจ้า ไอ้หนุ่ยนี่เป๋นรถ เป๋นทั้งเงิน เป๋นทั้งรถ เจ้า จ้วย แล้วก็ ยังมีแม่แดงมาจ้วยแหมแรงนึ่งนะเจ้า เฮาก็มีแค่กั๋นสามคนเนี่ยเจ้าเนาะ บ่าเดี่ยวนี้นะ แม่แดงก็สักวัน แม่แดงก็คงจะขึ้นไปแหมสักรอบ ก็อู้กับน้องใหม่ไว้เนี่ยเจ้า ถ้ามีก้าเฮาสองสามคนนี่มันก็บ่ฮู้ว่าจะเถิงเดือนนี้ก่อนนะ เจ้า ก็แมวก็กระทบหมดเนาะ ทั้งแมว ทั้งสุนัขวัด ก็ยอมฮับนะเจ้าว่าผลกระทบมันก็ทุกคนนะเจ้าเนาะ ทั้งชาวบ้านเนาะ ชาวบ้านเจ้า แต่ตังวัดบ้านนอกนี่บ่เป๋นหยัง ว่าตังวัด งานก็ยัง อย่างวัด งานก็ยังไม่ได้ทำ ต่างๆ นี่ บ่เป๋นหยัง เพราะชาวบ้านมีนักเจ้า มีนัก แล้วจ้วยกั๋น ก็คือก๋านทำบุญเนี่ยนักอยู่ บ่ค่อยได้ผลกระทบเต้าใด มันบ่เหมือนตังในเวียง โดยเฉพาะอย่างวัดฝายหินเนี่ย จะไปบิณฑบาตตรงไหนอะ มันก็ค่อนข้างยากมาก เจ้า เนาะ เจ้า ก็เลยอยากประชาสัมพันธ์หื้อคุณผู้ฟังตี้ฟังรายการธรรมะคลายเครียดเนี่ยเจ้า มีครบรอบแต่งงาน วันคล้ายวันเกิด อยากจะไปทำบุญก็ถือโอกาสเนี่ยเจ้า ต๋อนตี้บ่มีใผทำเนี่ยเจ้า เฮาจะก็จะได้อานิสงส์นักเลยนะเจ้า ก็ขอเจิญก็แล้วกั๋นนะ ใหม่ขอเจิญคุณผู้ฟังทุกคนทุกท่านตี้ฟังรายการนี้นะเจ้า อ่ะ ต่อไป เข้าหาพุทธประวัติ ต่อไปเป๋นพุทธประวัตินะเจ้า คุณผู้ฟัง คำถามพุทธประวัติ ธรรมศึกษาชั้นตรี ถามว่า เจ้า บุคคลใด บุคคลในข้อใด พระพุทธเจ้าจัดเป็นทิศเบื้องหน้า บุคคลในข้อใด พระพุทธเจ้าจัดเป็นทิศเบื้องหน้า เจ้า ก บิดามารดา ข ครูอาจารย์ ค นักบวช ง ไกด์นำทาง มันมีตึกอันนี้ มีเลยเนี่ย น่าจะเป็น รับสาย 05 สวัสดีครับ 208 เจ้า กอไก่ครับ กอไก่ กอไก่เนาะ ครับผม บิดามารดา เจ้า น้องเบี้ยว น้องเบี้ยว ครับผม เจ้า เจ้า สวัสดีครับ เจ้า ไอ้นึ่ง บิดามารดานะครับ บิดามารดา ไอ้นึ่ง ครับ บ่ตาน้องเบี้ยวเฮย น้องเบี้ยวกดไว้เหรอ ผมกดจ้า เมาเหล้าตวยเต๊อะ เป๋นสะลึมสะลือ เออ นั่น ดีอะ ยังตอบได้อยู่อะ มาเน่อ คุณผู้ฟัง เจ้า เจ้าน้องไหม เจ้าแม่นวล เจ้า เอากอไก่นั่นนะเจ้า กอไก่ เจ้า เอ๊ะ เดี๋ยวก่อนเน่อ แม่นวล เจ้า ดีเจ้า แม่นวล แม่แดง เปิ้นใค่ได้เบอร์แม่นวล เออ เบอร์แม่นวลอยู่ตี้ท่านสมัครแม่นเนาะ เจ้า อ๋อ เดี๋ยวไว้ขอตี้ท่านสมัคร เจ้า กอไก่ตวยเปิ้นเน่อ กอไก่ตวยเปิ้น เจ้า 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 แม่บุญ โอ้ย หนุ่ยไปไหน เจ้า เอาไหม เจ้า ตวยคนเน่อ เจ้า แต่เปิ้น กอไก่นั่นเน่อ เออ แม่นวลอยู่ตี้อันท่านสมัครว่ะ อ๋อ กะเดี๋ยวแม่จะขอตี้ท่านเนาะ เจ้า เจ้า ขอบคุณแม่นวลนักๆ เน่อ ขอบคุณน้องไหมด้วยเน่อ เจ้า เจ้า สวัสดีเจ้า กอไก่นะเจ้า แม่มน เจ้า อยู่บ่โตหายาละกา เจ้า ย้ายไปย้ายมาเนาะ เจ้า อ๋อ เจ้า แม่มนมา ย้ายมาไปอยู่บ่โตหายาละ กอไก่เน่อ เจ้า ตี้สามเสือสามยอด เจ้า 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 ตี้ห้องตาสั้นเน่อ เจ้า อ๋อ ฮู้สึกว่าตี้ทอนป่าเส้า แม่นก่อ เปิ้นบอกอี้แม่นก่อ ท่านสมัคร ท่านไม่ได้หันบอก เจ้า กอไก่นะเจ้า เจ้า แม่บัวเขียว เจ้า เจ้า ตะกี้ฮู้สึกว่าปี้อำพรหรือว่าปี้ทอนป่าเส้า น้องไหมได้ยินกำนี้นะเจ้า ได้กะเดี๋ยว ถ้าข้อตี้สองตอบมารอบนึ่งเนาะ ตะกี้ปี้หยัง ได้ยินกำว่าอำพรหรือว่าปี้ทอน ทอนหรือว่าอำพรป่าเส้า ตะปูนนะเจ้า แต่ก็ได้ยินไปตางตุ้งยองบ่อย เจ้า ได้ยินเสียงบ่อย เอาละเจ้า ลองยืนยันมาเลยเจ้า เจ้า สวัสดีเจ้า ครับ กอไก่ครับ ครูบาอาจ๋ารย์นี่เอาใดดี โอ้ กอไก่กงอกนะครับ ไปแล้วเปิ้นน่ะ เสียงยังมาไก๋ อยู่ตางใดมา เออ เจ้า ครับ เจ้า นี่ละ อ่ะ เจ้า สวัสดีเจ้า เจ้า เจ้า เอากอไก่ เจ้า กงอกตั๋วเปิ้นเน่อ จะกดก็บ่ตัน จะกดก็บ่ตันน่ะ มันจะได้ล้ำเหลือ อะ มีสองสายก่อนนะ เข้าสายนึ่งวางสายนึ่งต้องเข้าได้เนาะ เพราะฉะนั้นท่านสมัครต้องเช็คสายบ่อยๆ มีแถมก่อเจ้าคุณผู้ฟังตี้จะตอบ เจ้า ข้อนี้เจ้า เฉลยกั๋น โอ้ หลายท่านหลายคนเหมือนกั๋นเน่อ อ้ายบ่าว แม่ออนมีไหนนี่ อ้ายบ่าวดอกแดงเน่อ มาตอบได้เน่อเจ้า เก่งตังธรรมะ เก่งตังพุทธประวัตินะเจ้า เป๋นความฮู้เล็กๆ น้อยๆ ตี้ตางรายก๋านของเฮานะเจ้า คือกับคุณผู้ฟัง เพราะว่าจะบ่สามารถสอนเหมือนคนอื่นได้นะเจ้า แต่เฮาก็เอาความฮู้ตรงนี้มาหื้อคุณผู้ฟัง เฉลยเจ้า บุคคลในข้อใดพระพุทธเจ้าจัดเป็นทิศเบื้องหน้า บิดามารดา เป๋น กอไก่นะเจ้า กอไก่ ข้อกอไก่ ทิศเบื้องหน้านะเจ้า คำถามพุทธประวัติข้อที่สอง พระพุทธเจ้า ขออภัย พระเจ้าสุทโธทนะ ส่งใครไปอาราธนาพระพุทธเจ้าให้เสด็จกลับกรุงกบิลพัสดุ์ ถามว่าพระเจ้าสุทโธทนะส่งใครไปอาราธนาพระพุทธเจ้าให้เสด็จกลับกรุงกบิลพัสดุ์ ก กา กาลุทาเย อำมาตย์ กาลุทายีอำมาตย์ ข พระอานนท์ ค สันนะอำมาตย์ ง สันตติอำมาตย์ มาแล้วเจ้า ครับผม เจ้า ขอไข่ครับ ขอไข่ ครับ พระอานนท์เหรอ อานนท์ครับ เจ้า น้อง ครับ เบี้ยว ผม น้องเบี้ยวตอบอานนท์นะเจ้า แม่นวล เจิญเลยแม่นวล แม่นวลฮู้ดีข้อนี้เจ้า เจ้า น้องไหม เจ้า ปี้ขอกระเซ้า กอไก่เน่อ นี่จื้อหยังก่อ เจ้า กอไก่เน่อ ปี้ขอกระเซ้าเจ้า อ๋อ ป่าเส้า ซื่อ เส้าแต๊เลยเจ้า ซื่ออะไรนะ ว่าแต่ครับ เจ้า ข้อกอไก่ครับ ข้อกอไก่ ครับ นวลป่าเส้า ไอ้นึกก็เหมือนกั๋น กอไก่เหมือนกั๋นเนาะ เจ้า มาเลยเจ้า ไอ้หนุ่ย มาเลย แม่นวล พี่ตอง ครับผม ครับ เจ้า กอไก่ งองูครับ กอไก่ งองู ครับ ถูกนะครับ เจ้า ตอบมาได้เลย ตอบมาได้นะเจ้า พระเจ้าสุทโธทนะส่งใครไปอาราธนาพระพุทธเจ้าให้เสด็จกลับกรุงกบิลพัสดุ์ ก กาลุทายีอำมาตย์ ข พระอานนท์ ค สันนะอำมาตย์ ง สันตติอำมาตย์ หนึ่งในนั้นจะมีสองท่าน ตี้เกิดมาพร้อมพระพุทธเจ้า เจ้า เอาไหม เจ้า แม่เอาคอควายนึ่ง คอควาย เจ้า คอควายนี่ใผนี่ ชนะ ได้ชนะ เจ้า สาม แต่ได้ชนะก็คือพระพุทธเจ้า สามท่าน แต่ว่ามันจะมีข้อถูกอยู่ข้อเดียว ต่อไปได้เลย เจ้า เจ้า ปี้ตอง ค้างงองูเนาะ มีใผตอบกั๋นละ มันถ้าไปมันต้องได้ มันต้องมีคนถูกสักคนอะ อ่ะ งองู เจ้า งองู คณะก็ห้ามยังฟังด้วยนะ ขนาดเฮาฮ้องแข้งหื้อเต่าแล้ว ยังไปอยู่นะปี้ทอง มีแถมก่อเจ้า คุณผู้ฟังตี้จะตอบ ร่วมสนุกกับรายก๋านธรรมะคลายเครียดเจ้า ยินดีเหมือนกั๋นเจ้า ตั้งแต่เจ๊าเนาะ โทรเข้ามา เฉลยบ่ เจ้า พระเจ้าสุทโธทนะส่งใครไปอาราธนาพระพุทธเจ้าให้เสด็จกลับกรุงกบิลพัสดุ์ คือ กาลุทายีอำมาตย์ กอไก่นะเจ้า เจ้า ตี้ได้ส่งกาลุทายีอำมาตย์ไปอาราธนาพุทธเจ้าเนาะ ต้องไปบวชเหียเนาะ เจ้า ไปฟังอันพระพุทธเจ้าเทศนาธรรม ได้ฟังธรรมแล้ว บวชเหียเลย เจ้า สองข้อผ่านไป สองข้อก่อน หรือว่าสอง หรือว่าสามเนาะ เจ้า เอาอีกข้อเนาะ สองข้อเจ้า พระพุทธเจ้าเสด็จกรุงกบิลพัสดุ์พรรษาที่เท่าใด ก พรรษาที่ 1 ข พรรษาที่ 2 เอาให้เลือกสองข้อเนาะ ก็จะเยอะไปจะงง เพราะมันก็ยากเหมือนนะ พระพุทธเจ้าเสด็จกลับกรุงกบิลพัสดุ์พรรษาที่เท่าไหร่ พุทธเจ้าเสด็จกรุงกบิลพัสดุ์พรรษาที่เท่าไหร่ ก พรรษาที่ 1 ข พรรษาที่ 2 ตอบมาได้เลย ก็ ครับ มีให้เลือกสองข้อ เลย ครับผม เจ้า ตอบขอไข่ครับ ไข่ ครับผม พรรษาที่ 2 ครับ เจ้า น้องเบี้ยวนะเจ้า ครับผม เจ้า กอไก่ คงกครับผม ไอ้หนุ่ย ครับ พรรษาที่ 1 ครับ เจ้า มาเนี่ย เป๋นสะลึมสะลือมา สะลึมสะลือ เจ้า น้องไม้ เจ้า ขอไข่ พรรษาที่ 2 เจ้า ขอพรรษาหน้า พรรษาที่ 2 อันนี้ พรรษาหน้า นี่พี่หยัง พี่สาวหยัง ได้ยินว่าป่าตันนะ ถ้าจ๋ำไม่ผิดนะ ฮะ พี่สาวป่าตันเหรอ ได้ยินว่าป่าตันนะ อ๋อ พี่ป่าเศร้า จ้ะ พี่สาวป่าเศร้าเนาะ สวัสดีครับ เจ้าหนึ่ง ป่าเศร้าครับ ป่าเศร้าเนาะ พี่สาวป่าเศร้า ครับ ป่าเศร้าครับ เอาได้ยินว่าป่าเศร้า ผมเอากอไก่คงกนั่นนะครับ เจ้า หูหันมาฟังว่าเป๋นป่าตัน ครับ กอไก่คงก หมายว่าป่าเศร้า หันสมัครว่าป่าตัน หูหันสมัครว่าป่าตันนะ ป่ามักกะโหลก ป่ามักกั๋น ผมบอกกอไก่นะครับ เจ้า ครับ โอ้ ช่วยตึงกำนันตวยกั๋น เจ้า เจ้า น้องไหม ปี้พรต๋าเจ้าเน่อ แม่ปี้พรมันก็เจ้า เจ้า ปี้พรฟังตุ้งยองอยู่แล้วหั้นละ แม่นแล้วเจ้า ปี้พรต๋าเจ้า เจ้า หั้นเนาะ บ่ใจ้ป่าตันนะหั้นเนาะ ต๋าเจ้านะเจ้า ก็ฟังตังต้านสมัครนี่เพี้ยนเจ้า ตอบมาได้เลย ตอบมาได้เลย น้องไหม เจ้า แม่แดง เจ้า เอาขอไข่ตวยเปิ้นเน่อ เจ้า อันนี้ป่าควายเจ้า เฮาอยู่ป่าเหมือนกั๋นลอ เจ้า โอ้ ป้าบงมาเจ้า ป้าบง ป้าบง มา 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 เจ้า เออ มา มา ป้าบง ป้าบง ตวยป่าควายนะ เจ้า เจ้า ป่าควายตวยป่าเจ้า เจ้า มีแถมก่อ มีแถมก่อตี้จะตอบ อ้าว ได้เวลาพอสมควร พระพุทธเจ้าเสด็จกรุงกบิลพัสดุ์ พรรษาตี้สอง ข้อขอไข่ ขอไข่นะเจ้า ขอไข่เป๋นข้อตี้ถูกต้องนะเจ้า เจ้า ถูกต้อง ต่อไป เฮาจะมาทำอาหารก๋านกิ๋นเนาะ ใผจะเป๋นผู้ทำก่อน มาเลย 053-226-058 052-010-462 เจ้า เข้ามาเลยเนาะ แม่บุญหรือว่าใผท่านอื่นจะโทรเข้ามาก่อน เจ้า เจ้า แม่เข้ามาก่อน เจ้า เจ้า วันนี้แอฟจะแก๋ง แก๋งต๋ามฤดูกาล เห็ดถอบออกแล้วเนาะ เจ้า แก๋งเห็ดถอบเนาะ แก๋ง คั่ว คั่ว เออ คั่วเห็ดถอบ คั่วตี้มีน้ำเนี่ย จะคั่วแห้งๆ น่ะ มีน้ำอยู่หน่อย แห้งล้ำก็บ่ล้ำอะ มันต้องมีน้ำ เจ้า เดี๋ยวลิตรเต้าใดวะ 300 กับ 250 ไหม อัน 250 เจ้า อ่ะ ในเมืองนี่ 300 ก่อน แล้วมัน 250 ขีด นี่ กาดเจดีย์แม่ครัวต๋อนแม่แลงเนาะ เนาะ เจ้า ใก้บ้านมาให้ไปซื้อเอาปุ้นน่ะ ไก๋ จากบ้านน้าไหมนี่ไปก็ต้องเอารถยนต์ไปอยู่ดีแม่ เนาะ ก็ไก๋อยู่อะ เจ้า ก็หลายกิโล เป๋นเกือบ 10 โลเหมือนกั๋นนะ บุกฮือก็ถ้าจะออกละ ต้อง ก็ ตำหน่วยเต่า มัน ตำ คงจะนักไปติ๊กๆ เนาะ เจ้า เพราะว่าคงนักไปติ๊กๆ เพราะว่ามันฝนตกตึงวันน่ะ เจ้า ครับผม สวัสดีครับ เจ้า ไอ้พงษ์ป่าซางครับ โอ้ มาแล้ว ไอ้พงษ์ป่าซาง ฝนตกก่อ เดี๋ยวนี้หยุดแล้วครับผม จ้า ตอนเจ๊านี่ตกน้อยๆ ครับ เจ้า ตกซิๆ ก็หยุด ซิๆ ก็หยุดอะ แล้วก็ อันแม่บุญครับ เจ้า เอาเมนูเป๋นอัน เป๋นห่อนึ่งเห็ดถอบนี่ได้ก่อครับ เห็ดถอบเจ้า วันนี้เห็ดถอบ เจ้า เอาห่อนึ่ง เอาห่อนึ่งได้ก่อ ห่อนึ่ง ห่อนึ่งหยัง เนี่ย เอาสองอย่างเลย แล้วห่อนึ่งแล้วก็คั่วเห็ดถอบตวยเองอะ ได้ก่อ ได้เนาะ เจ้า ครับ ผมจะฟังอยู่นะครับผม จ้ะ ครับผม หื้อถอดไปก่อนเนาะ เจ้า หื้อถอดมาสักนิด ต้องล้าง ล้างในสาก็ได้เนาะ เอาป๋าห่างเจ้า เจ้า แล้วก็เอามือเข้า เอามือเข้าอันนั่นน่ะ เปิ้นฮ้องหยังก็เอาไป ฮูดๆๆ ก็ข้างต๋าน่ะเนาะ ต๋ามันน่ะ เจ้า แล้วขี้ดำๆ มันจะออกหมดอะ เจ้า เจ้า เปิดน้ำล้าง ใช่ ขัด บ้านน้องนี่ใจ๊วิธีใจ๊สาป๋าห่าง เอาเห็ดใส่ในหั้น ถู เจ้า ถูกับ แล้วก็ข้างต๋า เปลี่ยนน้ ำ เจ้า เปลี่ยนน้ำแล้วก็เอาใส่แหม แม่นี่ลวดหั้นเนาะ เปิดก๊อกหั้นนะ เปิดตลอดอะ นี่ก็มือ นั่นมันบ่ค่อยหมด แต่มันจ้ำไปใส่ หมดกะ น้ำไหลลงล็อก เอาจ๋นขาวอะ ก็น้องเปลี่ยนแล้ว จ๋นดำ เปลี่ยนแหม เจ้า จ๋นขาว ก็เสร็จละ ก็จ๋นเปิดน้ำไหลขว้างหั้นน่ะ เปิดจุกๆๆ เอามือถูขัดตวย ถูกับต๋าน่ะ ดึงขาว เจ้า เสร็จแล้วก็เอามาใส่สาผึ้งแล้วก็ละ ซอย ตะกำก็ซอย แก่นใหญ่ก็ซอย บ่ต้องซอยบางเนาะ ซอยพ่อง บ่ซอยพ่อง แก่นน้อยๆ นะ บ่ต้องซอยอะ เจ้า ตี้แม่น้องญาติตะวานี่ก็คือ ถ้าแก่นน้อยก็บ่ซอย แก่นใหญ่ก็ซอยพ่อง แก่นใหญ่ก็ซอยเกิ่ง ซอยสามก็ได้ เจ้า เจ้า อันมัน เกิ่งบ่กะ น้ำพริกมันบ่เข้าตังเนื้อมันเนาะ เจ้า เจ้า ห้ามเอาผ่า เจ้า ผ่านี่ น้ำพริกมันเข้าในเนื้อในข้างในมันบ่ได้ เจ้า แม่นละ ถ้ามันเป๋น ใจ้ต้มเก็มเนาะ เจ้า ถ้าต้มก็ไปอย่าง เจ้า ต้มนี่ตึงหน่วยนะ โอ้ ต้มนี่ตึง น้องสมัครต้มเนาะ เจ้า กับน้ำพริกข่าเนาะ น้ำพริกข่าเปิ้น เจ้า ซอยเห็ดไว้ละ ใส่กะ ใส่ถ้วย ใส่กะละมังน้อยไว้ มันก็ต๋ำน้ำพริก แม่ต๋ำน้ำพริกยัง ต๋ำน้ำพริกแกงอ่อมเนาะแม่นะ เจ้า เอาแบบนี้แกงอ่อมนะ ใส่ตะไคร้ข่า เจ้า ใส่พริก ใส่กะปิ เจ้า ไข่ นมัสการครับ ผมแฟนพันธุ์แท้ครับ วันนี้มีแกงฮู้เนอะ โอ้ บ่เป๋นหยังครับ เอาอันนี้ก่ะ แมงมันน่ะ แมงมันออกเหรอ เออ แมงมัน ฝนตกเนี่ย โธ่ แมงมันออกเลยฮะ เจ้า นี่ก็แมงมัน แมงมันออก เอามาคั่ว โอ้โห ลำขนาดเลย น้องไหมไปกิ๋นตั้งแต่วาละ แมงมันน่ะ โอ้ จะนักเลยอ่ะ มันออกมากับฝนเนี่ย มันตกอ่ะ ครับ นมัสการครับ เจ้า ต๋ำน้ำพริก น้ำพริก ใส่หอมบวม เตรียมพริก ฮะ น้ำพริกมีไหน ไหน ไอ้หนุ่ย จ่ายน้ำพริกแม่มีไหน ตัวเนี้ย ก่ำลังจะต๋ำอยู่อะ ต๋ำแล้วเตื้อ ก็จะไคร้ใส่หน่อย ไข่หน่อย เจ้า หอมบวมเตรียมยา กะปิยา นั่น ไปมาหาหมอ ไอ้หนุ่ยกะ ครับ เดี๋ยวครับแม่บุญ เจ้า ต๋ำน้ำพริกใส่ครกนั่นเลย บ่ลืมนะ อย่างก็ ไม่ได้ยินต๋ำน้ำพริกสักกำเด้อ เนี่ย ก็นี่ กูเล่นได้แล้วครับ ก็เดี๋ยวเอาครกๆ นี่เนาะ โอ้ ถ้าไปจำนำไม่ได้อะ แล้วครกไปจำนำไง เจ้า ต๋ำน้ำพริกมันจบแล้วเนาะ ใส่พริก ใส่พริกก็บ่ต้องใส่นักแล้วมันเผ็ดอะ เผ็ดแล้วมันก็บ่ลำเว้ย เจ้า มักเอามักเนี่ย นั่นดีเนี่ย ต๋ำหื้อเล็กๆ หื้อหน่อย เจ้า อันถ้าเฮาคั่วสักลิตรเนี่ยเนาะ เฮาต้องก๋านพริกถูก ใส่พริกใหญ่ ฮ ฮะ พริกไทยแห้งก่ะ ใส่พริกแห้งน่ะ เอ้ น้องใส่พริกแห้งเจ้า เออ วันนี้ก็ใส่พริกแห้ง ใส่พริกแห้งสองอย่าง เม็ดใหญ่เม็ดน้อย แล้วก็เม็ดน้อยมันก็เผ็ดล้ำไปอะ เอาเม็ดใหญ่ผสมตวยหน่อย อย่างเม็ด อย่างลิตรนี่ก็ พริกเม็ดน้อยสักเจ็ดเม็ด พริกใหญ่อะสักสามเม็ดนี่ก่ะ เออ พริกใหญ่นี่น้ำพริกสีมันงาม เจ้า มันบ่เผ็ดนะ เจ้า ไอ้นักนั้นมันก็เผ็ด บ่ลำ เจ้า เจ้า ยอดมะขามมาตวยเนาะ นี่ ยอดมะขามก็ยอดส้มป่อยก็ได้ มันออกบ้านน้อยเนาะ เออ ยอดส้มป่อยก็ได้ โอ้ ยอดมะขามไปเรื่องหยัง ชาวบ้านใหม่อะ เออ โอ้ ปุ่งซอก ไปเก็บมา เจ้า พูดมา ใครจะมา ใคร นมัสการครับ ผมแฟนพันธุ์แท้ครับ โยมไปอ้ายเหย อิหยังก็ บอก บ่จบซะลูก โอ้ คนโบราณเขากิ๋นน้ำพริกแล้วครับ น้ำพริกอะ มีแฮงแข็งแรงเลยอะ แม่น เดี๋ยวก่อน เออ คนโบราณน่ะ เดี๋ยวก่อน คน แต่ก่อน เดี๋ยวเปิ้นอู้จบก่ะ เดี๋ยวตั๋วก้อยโทรมาก่ะ มันก็ไปแล้วกับเพื่อน ก็แล้วแต่ลูก โอ้ คนโบราณเขากิ๋นน้ำพริกอะ โอ้ แม่น เหมาะกับผักลวกเนี่ย เปิ้น เหมาะขนาดเลยอะ ว่าเห็ดถอบมันอยู่ อันนี้หรอ แน่กะ จะไปมาลุงลังตะกะ กิ๋นเลยอะ กิ๋นน้ำพริกนะ ดีที่สุดอะ วางก่อน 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 คนเดียวก็ได้หรอ ครับ อันนี้เปิ้นบ่กิ๋นเตื้อ นมัสการครับ เจ้า อันนี้เปิ้นจะค่อยถอบไปแล้วเตื้อ เออ เห็ดถอบมันไปถึงไหนเตื้อหั้น น้ำพริกก็บ่เรียกสักเตื้อ ต๋ามน้ำพริก เออ เซาะยอดมะขามเตรียมไว้ ยอดส้มป่อยก็ได้ เจ้า ใบมะเม่าไอ้หมู่หันมีเตื้อ เออ ใบมะเม่ามันใส่แก๋งมีอะ ใส่มันก็ดำ สุก เจ้า ต๋ำน้ำพริกเรียบร้อยแล้ว เห็ดถอบเรียบร้อยแล้ว ใส่สามชั้นก็ว่าหมูเนื้อบด บ้านน้องวันนั้นใส่หมูหม่อ หมูบดกะ หมูบดกะลำ เจ้า หมูบดได้สักหน่อย ต้องใส่นักลำเนาะ เจ้า นักลำก็บ่ลำ เจ้า แล้วก็เสร็จเรียบร้อยละ มีหมูละ มีน้ำพริกเรียบร้อย เห็ดถอบร้อย ก็ตั้งหม้อขาง ตั้งหม้อขาง แล้วก็ใส่น้ำมันหน่อยๆ บ่ต้องใส่นักเนาะ เจ้า มาคั่วอันน้ำพริกมันหอม เจ้า แล้วก็น้ำมันฮ้อน แล้วก็อันควักน้ำพริกก็ใส่ คั่วมันหอม เอาคนจ๋ำเซ้ยๆ ๆ นะ แล้วก็เอาหมูเข้าใส่ หมูก็คั่วตวย เจ้า หมูคั่ว คั่วหมูสุกแล้วก็เอาเห็ดเข้าใส่เลยกะเนี่ย เห็ดเข้าใส่ คน คนไปคนมาค่อย แล้วก็เอาน้ำใส่ให้ตวยหน่อย มอกมันท่วม ท่วมเห็ดนั่นน่ะ เจ้า จะท่วมนักนะ เปื้อหื้อเห็ดมันสุกเนาะ เปื้อน้ำมันแห้งออกไป หื้อเห็ดมันสุก หื้อเหลือน้ำหน่อยๆ เจ้า จะคั่วไปมันแห้ง ให้มันดีเนี่ย แล้วก็ปรุงเลย ใส่รสดีกา ชูรสกา จิ้มไป จ่างหยังก็เติม ใส่ใบนั่นกะ ใส่ใบมะกรูด ฮะ ใบมะกรูด ใบมะกรูด เจ้า เจ้า ซอยใส่ก็ว่าสิเอาใส่ ซอยใส่ ซอยใส่ เจ้า มีคั่วเห็ดถอบด้วยกะ ใส่อะ สวัสดีน้องไหม เจ้า ยำเห็ดถอบ ยำกะลำมาเห็ดถอบอะ ยำ วันนี้เปิ้นแก๋ง เปิ้นบ่ยับเตื้อ ยำซอยอ่อนๆ หั้นนะ คั่ว แล้วก็ต้ม เอาห้า เอากะปิใส่แหมหน่อย แล้วก็บดลงมา แอนพริกหอมๆ แอนพริกตำ เอาข่าตำตวยหั้นนะ ใส่หอมเตียม ใส่หอมแดง เจ้า แล้วก็ใส่ข่า แล้วก็เอากวนลงใน เฮาปดลงมาแล้วเนาะ เฮาต้มลงมาแล้ว เฮาปดลงมา ได้ตี้แล้ว เฮาก็ตั้งน้ำมัน เฮาใส่หัว อันยำเมืองๆ บ่ต้องใส่จิ๊นใส่หยังละ ยำเนี่ยลำเห็ดถอบนะ แล้วหอยเห็ดน้อยสำลำ เอาซอยอ่อนๆ นะ เจ้า ตำข่า ตำพริกแห้งน่ะ แอนพริกหอมๆ น่ะ ตำกวั่นลงหั้นแล้วก็ต้มน้ำมัน ตำปู้นเปิ้นฮ้องยำกา ตำเพเปิ้นฮ้องผัด คั่วน่ะ ผัดนั่นน่ะ แต่เฮาบ่ใส่ บ่เคยได้ยิน บ่เคยได้ยินทีเจ้า เปิดลำโพงกา ก็ยังแม่คั่วตะกี้ ยำ สมัย ยำเห็ดถอบ อันกับหัวละเอนหั้นนะ ยำนี่เปิ้นบ่คั่วเนาะ เปิ้นเอาไปต้มเห็ด เอาไปลวก ตำบ้านน้อง อันแม่น้องต้มเหียก่อนแม่ แม่น ต้ม ต้มเหียก่อน เออ ถ้าเขาแก๋ง เขาแก๋งใส่ใบมะเม่า ซอย อัน บ่ต้องใส่จิ๊นหมู เจ้า เจ้า แม่บ่ แม่เขาบ่ใส่จิ๊นหมู แก๋งกับเห็ดถอบ แล้วเอาใบมะเม่าเขาใส่ เออ ลำ เออ ใบมะเม่ากับใบอันยอดส้มป่อย อันน่ะ แม่เขาบ่ใส่จิ๊น ถ้าคั่วอะ ถ้าคั่วแหมอย่างนะ แล้วยำแหมอย่างนะ มันคนละอย่างนะ จ้ะ แก๋งแหมอย่าง เจ้า เดี๋ยวเน่อ เจ้า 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 ได้ยำไปละหนึ่งอย่าง แม่มีคั่ว คั่วเสร็จละ น้ำแห้ง เอายอดกระต่ายใส่ โอ้ บ่สุกแล้วค่ะ เห็ดถอบวันนี้ เจ้า สวัสดีเจ้า ครับ สวัสดีครับ กราบนมัสการครับผม เจริญพร ยำนี่ของบ้านผมเปิ้นใส่พริกดำครับ แล้วก็มื้อนั้นก็เหมือนเก่านะครับ แอ่นพริกแล้วก็ตำ ตำมื้อนั้นก็เอาต้ม แล้วก็เอาน้ำฮา กะปิใส่หน่อยเองอะ มันเหมือนกั๋นเนาะ ยำแบบปิ้งไก่กะ ฮะ ยำแบบปิ้งไก่กะ ครับ ครับ ยำแบบปิ้งไก่ครับ ใส่พริกดำ หอมครับ ลำดี เจื้อลองพอ จ้ะ ใส่ใบมะกรูด ใส่หยังนั่นแหละครับ แล้วก็ เนี่ยได้หมดอะ จะเอาห่อนึ่งก็ได้ เออ ผัดเหล้าน้ำมันเนี่ย แม่บุญจะไปลืมห่อนึ่งนะ ห่อนึ่งปี๋กะ ฮะ ห่อนึ่งปี๋กะ ห่อนึ่ง ครับ ห่อนึ่ง เจ้า เริ่มแรกมีหยังพ่องเนี่ย เดี๋ยวกะ จบนี่ก็เป๋นห่อนึ่งปี๋ บ่ใจ้ ห่อนึ่งเนี่ย ห่อนึ่ง ห่อนึ่งเห็ดถอบ เห็ดถอบเนี่ย ครับ ห่อนึ่งเห็ดถอบเนี่ยครับ เออ ห่อนึ่งเห็ดถอบ ครับ เดี๋ยวรอฟังนะครับผม เจ้า ครับ คั่วเสร็จหรือยัง เถิงไหนอะ เถิงคั่วพริก คั่วจิ๊น ต้มเอาน้ำใส่มะพร้าว ต้มมันแห้ง เอายอดบักส้มป่อยก็ได้ ยอดบักขามก็ได้เนาะ ใส่เนาะ แต่แม่น้องบ่ใส่เน่อ ใส่หยัง บ่ใส่ต๋อนตี้คั่วนะ บ่ใส่ ใส่ต๋อนตี้หลัง บ่ใส่เลย อ๋อ บ่คั่วบ่ใส่กะ โอ้ เจ้า แม่ใส่ก่อย อันนี้แม่ ใส่เฉพาะใบบ่าขู่ตาลนะ แม่ใส่ แต่ถ้าเป๋นต้มเก็มใส่เกลือ อันนี้ต้องไปเอายอดมะขามมาละ แกงเนาะ แกงบ่ค่อยแกงเต้าใดแม่ จ้ะ บ้านน้องบ่แกง ต้ม แต่ต้มเก็มใส่ยอดมะขาม แกงก็มันก็เหมือนคั่วนี่นะ เอาใส่น้ำนักๆ หน่อยก็เป๋นแกงวะ เจ้า เจ้า โอ้ มันต้มเก็มนี่มันก็เหมือนนั่นนะ เอาได้ซดน้ำมันส้ม แม่น ส้มหน่อย ได้หยิบน้ำมัน เหมาะเลยอะ เจ้า จิ เจ้า จิน้ำพริกก็ไปจิน้ำแกง น้ำพริกข่านะ ลำ เจ้า เอ้า จิ้มเนาะ แก่นใหญ่หีบแก่นเดียว ห้ามหีบสองแก่น โอ้ย ถ้วยใผถ้วยมันถามไม่รู้กัน เปิ้นต้องกิ๋นถ้วยใผถ้วยมัน รอบเดียวมันต้องรู้กั๋น เจ้า แก่นน้อยสองแก่น เจ้า แม่เจ้า แม่ชอบใส่แก๋งหน่อไม้ส้มเนาะ ลำ เออ เดี๋ยวก่อน นึกได้ละ นะ แม่ว่าแก๋งหน่อไม้ส้ม เออ วันพัดเนาะ วันพัดโดนเซยมาจากปู๊นชัยปราการเน่อ เจ้า ให้ดูดะ เปิ้นโทรมาว่า เนาะ เปิ้นได้ น้ำเพชรได้กิ๋นเน่อ ได้กิ๋นจ้ะ เห็ดถอบออกละ แก๋งใส่หน่อส้มอีหล่อ เหมาะอีหล่อ แก๋งใส่หน่อส้มลำ โอ้โห กูว่า โอ้ย ข่อยจะไหวเนาะ บ่ได้กิ๋นเลยเนาะ เส สียเมื่อแลงมา แม่ไปกัดเจดีย์เนี่ย ได้แต๊ ได้ตึงแมงมัน ได้ตึงเห็ดถอบ ออกหลายวันนะ เจ้า โอ้ เขาต้องมาคอยแล้ว เขาต้องมาใส่หน่อแต๊ กิ๋นกับมันดาดๆ ไปอะ กิ๋นมันล้วนๆ เลยเนาะ เจ้า ล้วน ๆ เจ้า เอา คั่วเสร็จละ เจ้า อันนี้เฮานึ่งเนาะ เฮานึ่ง เฮานึ่ง ในกระโปงนะจ๊ะ ก็ซอยอ่อนๆ อย่างเลยนะ ปี้ว่าตะกี้น่ะ นะ ซอยอ่อนๆ นั่นเนาะ เจ้า เจ้า แล้วก็ตำน้ำพริกแล้วจ้ะ อย่างเฮาคั่วตะกี้น่ะ ข่า ใส่จะไคร้ หอมบั่ว เตียม กะปิ เจ้า หมูสามชั้นก็ได้ หมูสับก็ได้ เจ้า ใส่กะทิเนาะ แม่ใส่กะทิเนาะ เอามาคลุกไว้กั๋นนั่นน่ะ ตำน้ำพริกเสร็จ ซอยนั้นเสร็จ ใครอะบอก อันสมัครฟังฮับจ้ะ เดี๋ยวฟังโทรมาเจ้าเน่อ ขอทำกับข้าวให้เสร็จก่อน เดี๋ยวค่อยโทร เดี๋ยวก็มาเสริมทีหลัง เนี่ยคนเดียวเน่อ เดี๋ยวค่อยเสริม เออ เดี๋ยวก็มาเสริมเอา มา แม่บุญ ย่า อันนี้ขอนึ่งก่อน ซอยเห็ดอ่อนๆ นั่นน่ะ นะ แล้วก็หมูสามชั้นก็ได้ ซอยบางๆ แล้วก็หมูบดก็ได้ ตำน้ำพริกละ เดี๋ยวละ เอามาสูนนะ เอามาก๋นตวยเห็ดนั่นน่ะ ทอดน้ำพริกมาก๋นตวยเห็ดตี้เฮาซอยน่ะ กับหมูก๋นตวยกั๋น เอาหัวกะทิเข้าใส่ด้วย ก๋นแล้วก็ปรุงรสเนี่ย แตะชิมไป หอม จับแล้วบ่เนาะ แล้วก็ปักไว้ ต่อมา เอาใบอันนั้นฮองเนี่ยเนาะ ใบโหระพา โหระพาฮองปื๊น เจ้า เอาใส่ตรงปื๊นมาน่ะ ถ้ามักพริกก็เอาพริกแจ้ หรืออันวางหน้ามาหั้น ใส่หัวกะทิ ก๋นหัวกะทิน่ะ ใส่นักๆ หน่อย เจ้า ก็ห่อ ห่อแล้วก็นึ่งก่ะ นึ่งเสร็จก็กิ๋นเลย จบ ต๋อนตี้นึ่ง ต๋อนนึ่งนี่บ่เกยกิ๋นนะ ลองก่อนละ ลำน่ะ เอา ลำนี้เสริมได้ อ้าว ไหน เดี๋ยวจะมาทำอย่างต่อ ครับผม แม่บุญ เจ้า ทางบ้านผมนี่ใส่ข้าวคั่วแล้วก็ใส่ไข่อะครับ เออ เพราะ มันกระด้างเป๋นก้อนเนี่ยครับ เออ แม่น อันนี้ก็กระด้างเหรอ ครับ มันเหมือนกั๋นเนาะ เจ้า คราวนี้ลองดูนะครับ ใส่ไข่ ใส่ข้าวคั่ว แล้วก็ เอามาใส่กะทิ เออ เมื่อมาใส่กะทิครับ อ๋อ เอาไข่แตนเนาะ เอาไข่แตนกิ๋นครับ อันแตนกะทิอะครับ เจ้า เครื่องมันก็เหมือนเก่า อย่างแม่บุญนะกะ เจ้า เจ้า ครับ อ๋อ ใส่ข้าวคั่ว ที่สมัยจะลองดูได้เน่อ เออ นี่จะลองไป ครับผม เจ้า ครับ ขอบคุณแม่บุญ ขอบคุณสมัยครับ เจ้า ครับผม อันนี้มักเห็ดถอบเป๋นแก่นนะ แต่ละบ้านแต่ละนี่เปิ้นทำบ่เหมือนกั๋นอะเนาะ แม่ สูตรใผก็สูตรมันเนาะ แม่ เออ เอาตั๋วอี้มักเห็ดถอบเป๋นแก่นนะ ต้ม ต้ม เอาอย่างมาสูตรนะ สูตรมักอีกอะ ใส่ยอดมะขามเนี่ย ง่ายดี ต้องอย่างนั้นอะ ต้มยำอย่างไอ้พงว่าก็ใส่ลำเหมือนกั๋นเนาะ เจ้า ตัวทับไข่หอมด้วนใส่อะ เจ้า ไข่มา เจ้า น้องไหม ต้มเห็ดถอบต้องกับน้ำพริกน้ำปู๋ลำ กับน้ำพริกน้ำปู๋นะ จิน้ำพริกแล้วก็มือ ลำนี่ บ้านแม่เขานี่ต้มกับน้ำพริกน้ำปู๋ ยำ แกงใส่ใบบ่าเม่า ห่อนึ่งแบบเนี้ย ห่อนึ่งใส่ข้าวเบือ ข้าวคั่วอย่างเปิ้นว่าตะกี้น่ะ จะไปตางใด แต่เห็ดถอบยังบ่ออกเลยนะ มันหากอะ เห็ดถอบบ่ออกเนาะ น้ำปู๋ เออ เออ ฝนก๋ำลังตก เจ้า บ้านแม่มีงานขาวดำเดี๋ยวนี้ จ้ะ ไปงานขาวดำมากิ๋น เอ้า ไปเอละเนาะ เจ้า เจ้า นั่น เห็ดถอบจกกั๋นแล้วยัง แล้วแอ๊บเห็ดถอบมีอย่างเนาะ แอ๊บอะ แอ๊บใส่ไข่ค่ะ ลำ อย่างไอ้พงษ์ว่าน่ะ เอาแอ๊บให้ลำ เจ้า ไปแป๋งอย่างแถม ไป ไปเจ้า อ่ะ มันสมัคร มันสมัคร บ่ตันได้ ใผอะวะ ไอ้หนุ่ยก่อ ครับผม นะ ครับ โอ้ นี่เมนูน้ำลายไหลเลยวันนี้นะ อะหยัง เมนูนักวันนี้ เห็ดถอบอะ โอ้ เออ เอานึ่งเอาหม้อเด้อเนาะ ป้า เนาะ เอาเปพอมันเป๋นก้อนเอาหม้อไหนล่ะ เจ้า ข้าวนึ่งเอาข้าวนึ่งหม้อนะ โอ้ย ไอ้หนุ่ย ไอ้หนุ่ยกิ๋นได้ก่ะ ห้ามต้องใส่จีนก็ได้ ใส่ไข่แตน ครับ แต่ข้าวคั่วเนาะ แม่แดงเอาข้าวมาส่งสัก 3 กิโลเนอะ กิ๋นคนเดียวล่ะ กิ๋นคนเดียวเสี้ยงว่าค่ำนะ ว่าค่ำก็เสี้ยง ครับ ไปจ่ายยาย แกงก็มี แม่บุญญา หลานไอ้หนุ่ยประคองไปส่งวัดฝายหิน อ๋อ เออ ใช่ก่ะ แบ่งหื้อหนุ่ยเถอะ ห่อเดียวก็ปอ ปอละ เออ โอ้ ตึงแก๋ง ตึงยำ ตึงนึ่งเนาะ ปอกับน้ำปูเลย เข้าท่า ตึงยำ ตึงแก๋งเนาะ แล้วผัดเห็ดนั่นน่ะ ครับ แซ่บ โอ้ สุดยอดเนาะ ได้หลายสูตรแล้วนี่เนาะ หลายสูตร ครับ ต้มเก็ม ต้มเก็มก็ลำเนาะ เจ้า ต้มเก็มเนาะ ต้มเก็มไอ้หนุ่ยอัน ว่าน้องตัวนั้นละ สาธุ ขอมาคบใส่ คบใส่หยัง แท้นะ โอ้ แข่งเฮาบ่ดีอะ ไปละ เนี่ย นะ อัน อะหยังก็เห็ดถอบนี่นะ มันปดมาใหม่ ใผจะไปกิ๋นแต๊ น้ำมันฮ้อนอยู่ในแก๊สมันน้ำมัน แต่เดี๋ยวมันจะอย่างไอ้ดมบ่ดาว่านะ คายก็คายบ่ได้นะ แหงนบ่อันบนฟ้าไป มันฮ้อนน่ะ มันฮ้อน มันฮ้อนอยู่ มันอมความฮ้อนอยู่ตรงนั้นเนาะ เหมือนฟ้าบนเนี่ย แม่นฮะ เอ้า หรือท่านสมัคร ฮัลโหล ลองไปกดไปเลยเลย ดังปุ๊บปั๊บปุ๊บปั๊บอะ เอาไปบุญโตใหม่เด้อ ตะกี้ เจ้าน้องไหม เจ้าแม่นวล เจ้า อันล้างเห็ดถอบเอาใส่อันนั้นล้างก็ได้ละเจ้า ถุงส้มอะ ถุงหยังก็ ถุงส้มเขียวหวานนะเจ้า อ๋อ เอาเห็ดถอบเข้าใส่หั้นแล้วก็มัดปากเขย่า เจ้า ล้างง่ายดี เจ้า เฮาเหมือนเฮาซักผ้าน่ะจ้ะ เจ้า ขยี้ ขยี้ เจ้า ออกบ่นะเจ้าน้องไหม เจ้า เจ้า เมนูแม่นวลเห็ดถอบนี่มีหยังก่อ อะหยังก่อเจ้า เมนูของแม่นวลเห็ดถอบมีหยังก่อ อ๋อ เห็ดถอบ ก็เนี่ยมันแม่บุญนะเจ้า ฮะ แก๋งมันแม่บุญ ห่อนึ่งก็เหมือนของเปิ้นตี้แม่นวลบ่ใส่ไข่นะเจ้า เจ้า เจ้า แต่ของแม่นวลบ่ใส่ข่า บ่ใส่จะไคร้นะเจ้า เจ้า เจ้า ข่ากับจะไคร้กลิ่นมันจะหอม มันจะลู่ความหอมของอันเห็ดไปอะเนาะ เจ้า ใส่ข่าใส่จะไคร้มันบ่ใจ้จิ๊นหมู มันบ่ใจ้จิ๊นไก่แล้วเนาะ เสียดายความหอมของเห็ดอะ มันสูตรใผกับสูตรใผเนาะ เจ้า เจ้า แม่น้องฮู้สึกว่าจะ เวลาเฮาคั่วเนี่ย แม่น้องจะใส่ขิงอะ บ่ใส่เจ้า ใส่ตำน้ำพริกธรรมดาเนี่ย ตี้บ้านนี่นาจะซื้อพริกเป๋นกิโล เป๋นเกิ่งกิโลอย่างมาตากแห้งอะน้องไหม ตากแล้วเสร็จแล้วก็เอาไปปั่นน่ะ เวลาเฮาเยียะกับข้าวนี่มันง่ายดี เจ้า ปั่นใส่กระปุกไว้อะ ใส่เฮาเยียะนักเฮาก็ใส่จ๊อน เกิ่งจ๊อนเนี่ยประมาณเนี้ย เจ้า เออ เฮาก็โขลกกับกระเทียมหอมอย่างเงี้ย ถ้าพริกนี่จะบ่ตำเป๋นเม็ดนะเจ้า เจ้า เฮา ของแม่นวลเอาบ่ใจ้เห็ดถอบเน่อ เอาแบบของจาวบ้านจาวบ้านนั่นเนาะ แบบโควิดเนี่ยเนาะ แบบตังวิดเนี่ยหมอ เห็ดถอบนี่มันแปงไปหน่อยฮะ 300 ไปกั๋น แปงนะครับ แปงนะแม่ เจ้า สวัสดีแม่นวล แปงนะ เจ้า อ๋อ แม่นวลนี่เอา ครับผม แม่นวล สวัสดีอาจารย์สมัครก่อน ตี้บ้านมีผักกระถินก่อเจ้าน้องไหม มีเจ้า แก๋งผักกระถินบ่ เจ้า เจ้า สักคนก็ถ้าบ่เกยแก๋งเนาะ เจ้า เจ้า เฮาต้องเก็บผักกระถินมาสักกำสองกำนะเจ้า มีปุโร เจ้า ผักกระถิน ตั้งน้ำฮ้อนก่อนเนาะ น้ำเดือดเฮาล้างผักกระถินก็ใส่ก่อนเนาะ เจ้า แล้วเสร็จแล้วเฮาก็เอาออกมา ออกมาแจ้น้ำหื้อกำนะเจ้า เจ้า เทน้ำขว้าง แล้วก็ตั้งน้ำใหม่ เจ้า แล้วก็ตั้งนะ แก๋งใส่ปลาบ่วงเก็มนะเจ้า มันจะหอมดี แก๋งใส่ปลาหยังก่อ ปลาบ่วงอะ ปลาบ่วง ปลาเก็มอะเจ้า อ๋อ เจ้า ปลาบ่วงคนตุ๊กนั่นนะเจ้า ปลาเก็ม เจ้า ปลาบ่วง มันจะหอม ปลาบ่วงเก็ม บางคนก็จะใส่หมูใส่หยังก็ได้ เพียงแต่ของแม่นวลนี่จะใส่ปลาบ่วงเก็ม มันหอมดีเจ้า อ๋อ จ้ะ เจ้า เฮาตั้งหม้อหื้อไหม้เนาะ เจ้า แล้วเสร็จแล้วเฮาก็เอาปลาบ่วงมาล้างๆ แล้วก็ตัดเป๋นต้อนเป๋นต้อนเนี่ยจ้ะ เจ้า น้ำพริกของมันก็ต๋ำเหมือนของแม่บุญต๋ำนะ ใส่พริกใส่กระเทียม ปลาฮ้าบ่ต้องใส่ก็ได้ เพราะว่าปลาบ่วงมันก็หอมของมันละ เจ้า ใส่กะปิหื้อหน่อย แต่ใส่หอมหัวแดงเนี่ยจ้ะ ประมาณสักสองสามหัวเองจ้ะเนาะ เจ้า หอมขาวสักสองหัวเองจ้ะ แล้วก็โขลกๆ ต๋ำ แล้วก็ใส่ ของแม่นวลนี่จะใจ๊พริกตี้เป๋น ตี้ว่าปั่นนั่นน่ะ สักหม้อกึ่งจ๊อนเนี่ย จ๊อนโต๊ะนี่นะ เจ้า เจ้า ใส่กะปิหื้อหน่อย บ่มีหยังนักเจ้า น้ำเดือดเฮาก็เอาป๋าลง น้ำเดือดเฮาก็เอาน้ำพริกเข้าลง เสร็จแล้วก็เอาผักกระถินตี้เฮาลวกแล้วเฮาล้างไว้นั่นน่ะ มันเข้าลง มันหอมดีเจ้า มันหอมปลาบ่วงอะ ปลาบ่วงมันจะกิ๋นยากหน่อย มันมีก้าง แต่มันก็ แม่นวลบ่แกะมันก่อนกา ก็ อ๋อ มันจะใจ๊เป๋นต้อนอะ เฮาปลาบ่วงมันก็ตั๋วใหญ่ ถ้าแกะมันก้างมันติด อย่างเงี้ยเนาะ กิ๋นตวย เวลาเฮากิ๋น เฮาก็เอา บางคน พูดถึงว่าเนาะ บางคนมันก็จะแกะนะ แบบง่ายๆ เนาะ ก็จะแกะไซส์ก้างมันเนาะ แล้วก็เอาใส่เนาะ แล้วผักกระถินนี่นะ เปิ้นก็บ่เอาลงอัน เปิ้นก็จะหูดๆ แบบ เอามันกิ๋นไปเลยเนี่ย เจ้า แต่เนาะ แม่นวลนี่จะใจ๊ ผักกระถินก็จะใจ๊เป๋นมัดเนี่ย เอาลงเป๋นมัด ใจ๊ไผใจ๊มัน กิ๋นแบบง่ายๆ เจ้า เจ้า พอมัน ผักกระถินมันก็มันมัดอยู่แล้วนะ มัน เวลาต๋อนเฮาเอาลวกตี้ก่อนน้ำแรกอะนะ เจ้า บ่ต้องมันสุกล้ำอะเจ้า เฮาใส่น้ำ เอาผักกระถินลงสักกำ มันพอมันจะเดือด เฮาก็เอามากิ๋น ลองทำดู มาลองเนี่ย พอลำดีเจ้า มันหอมดี แต่คนมันก็ใส่หมูใส่หยังเนี่ย ผักกระถินบ้านน้องมันตุ้ยเนาะ เอาผักกระถินเมืองซ้ำลำนะเจ้า เจ้า ตุ้ย เจ้า มันจะออกตลอดอะ เจ้า ลองเนี่ยผ่อเนาะ เจ้า เจ้า วันนั้นแม่นวลคั่วอะหยังว่า คั่วฮ้า มีคนเปิ้นฟังอะ เปิ้นก็ปะกั๋น เยียะก๋ายปะกั๋นตางเนี่ย เลาะ น้องลองเอาไปเนี่ยผ่อ แล้วอันเปิ้นถามว่าแม่นวลอะหยังบ่ใส่กะทิเองเนาะ ตี้จริงกะทิเนี่ยเปิ้นฮ้องว่าหลนปลาร้าเนาะ อ๋อ เกี่ยวกับคนไทยเนาะ เจ้า ตี้หลน ตี้วันก่อนนั่นน่ะ เจ้า แล้วสูตรของแม่นวลนี่กับสูตรของคนเมืองเองอะ อันนั้นเปิ้นฮ้อง ตี้ใส่กะทิใส่หมูอย่างนี้นะ เจ้า เนี่ย อันนั้นเปิ้นฮ้องว่าหลนปลาร้า แต่ของแม่นวลเป๋นคนเมืองเนาะ เจ้า ตี้เสาร์ก่อนนั่นน่ะเจ้า มีคนเอาไปทำ แสดงว่าเปิ้นก็ฟังอยู่เนาะ เจ้า เปิ้นฟังแล้วเปิ้นลองเอาไปทำ เปิ้นก็ว่า เออ ลำไปแหมแบบนึ่งนะ เพราะว่าเปิ้นบ่เกยกิ๋น เปิ้นเกยกิ๋นแค่เป๋นหลนปลาร้าเองนะ เจ้า วันนี้ถ้าเปิ้นฟัง เปิ้นก็คงจะเอาแก๋งผักกระถิน เจ้า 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 แชร์กั๋นฟังเนาะเจ้าเนาะ เจ้า เจ้า ถ้าลำบ่ลำก็เอามาอู้กั๋นคำๆ เนาะ ตี้จริงของแม่นวลกับแม่บุญนี่ปังโขลกน้ำพริกคล้ายๆ กั๋นนะเจ้า เจ้า เจ้า สวัสดีเจ้า เจ้า ขอบคุณแม่นวลนะเจ้า ไอ้พงษ์จะว่าใด ครับผม เจ้า วันนี้อิ่มด้วย กินหลายอย่าง กินหลายอย่างแล้วอิ่มครับผมวันนี้ โอ้โห อะหยัง อะหยังแล้วเดี๋ยวนี้ เดี๋ยวน้ำปูว่ะ เดี๋ยวแกงเห็ดว่ะ เดี๋ยวห่อนึ่งเห็ดว่ะ โอ้โห อิ่มเลยวันเนี้ย บ่กิ๋นละข้าวเจ๊าเนี่ย แกงผักกระถิน ครับ กิ๋นธรรมะดีกว่า บ่กิ๋นละข้าวเจ๊าอ่ะ อิ่ม อาหารมันหลายอย่าง มันต้องกิ๋นกับข้าวนึ่งเนาะ ปี้เนาะ อันลำอ่ะ โอ้ วันนี้ปี้ซ้ำ ครับ กิ๋นอัน ลำเหมือนกั๋นนะ แล้วก็ กิ๋นแมงมัน ก้าเสี้ยงแมลงนี่ โอ้ อ๋อ ปี้ไหมกิ๋นแมงมันเนี่ย ตั้งแต่วันพัดอะ ดู เอากี่วันมาละ วันพัด วันศุกร์ แต่ว่าวันเสี้ยงวันเนี่ย จะ 3 วันแล้วกั๋นเนาะ ก็ย่างก็เต๊อะ เดี๋ยวเห็ดถอบมาเนาะ เออ เห็ดถอบก็ปอก่อน เออ โอ้ กิ๋นไปเต๊อะ ถ้ามีอะ ก็กิ๋นไป เดี๋ยวนี้มันของกิ๋นหายากเนาะ เดี๋ยวนี้ แปง ก็เดี๋ยวมันตึงมาแล้วเนาะ เจ้า ครับ บ่ต้องกั๋วว่าบ่ได้กิ๋น นั่นน่ะ ฝนตกตึงวันน่ะ โอ้ นั่นน่ะ แล้วก็คนก็บ่ออกบ้านกั๋นละ ประเดี๋ยวนี้ โอ้ สั่งแก๊บสั่งหยังประเดี๋ยวนี้ไปแล้ว เจ้า แม่น นั่นน่ะ มันก็มีอย่างนั้น อย่างกั๋นเนาะ คนประเดี๋ยวเนาะ มันก็ดีละ โอ้ อันนี้เดี๋ยวจะได้มาร่วมคำถาม จ๋ำเป๋น ตอบคำถามกับปี้ไหมอยู่ จ๋ำเป๋นนึ่งไปซื้อ อย่าไปจ๋ำเป๋นก็ไปซื้อกาด ไปๆ แล้วก็มา ฮะ จ๋ำเป๋นเฮาก็ไปซื้อกาด เฮาตั้งใจ๋จะเอาหยัง เฮาได้แล้วก็มาละ อย่า แต่มาก็ยังผมไปฮ้องเพลงปิ๊กมาเนาะ กับข้าวมีหยังพ่องนะ บางทีบ่ค่อยกิ๋น บางทีมันซ้ำซากจำเจก็บ่ค่อยไหวเนาะ ปี้ไหมเนาะ มันเบื่อ มันอะไรพวก มันบ่ค่อย ยิ่งกับข้าวขายซ้ำฮ้าย ครับ มาวันใดก็อย่างอั้น วันใดก็อย่างอั้นนะเนี่ย เฮาอยู่บ้านเฮายังฮู้ว่าผักเฮามีสะปะเนาะ เตื้อก็ซื้อ เตื้อก็เนี่ยได้อะ กิ๋นน้ำพริก น้ำต๋าแดง ไข่ต้มอย่างเงี้ย ง่ายดี เนี่ย เจ้า ผักเนี่ย บ่าแตงเนี่ย บ่าเขือเนี่ย ปอละ อย่างเงี้ย ปอแล้ว ก็ กิ๋นง่ายๆ ช่วง นี้ก็ต้องเอาตั๋วรอดไว้ก่อนเนาะ ช่วงนี้โควิดมันมาตวยเนาะ เจ้า ก็ฮักษาสุขภาพไปเด้อ อาจ๋ารย์ตวยเน้อ อาจ๋ารย์สมัครตวย เจ้า เจ้า ครับ ยังใดก็มาร่วมสนุกด้วยกั๋นแหมเนาะ เจ้า แต่วันติ๊ดแล้วนี่ ผมอยู่กับอาจ๋ารย์สมัครสองคนเน้อ ปี้ไหมเน้อ น่ะ ก็ นะ ก็ได้ยินเขาว่าเหมือนกั๋นว่า เขาเอิ้นหาเบ้อเบอหายไปไหนอะ เออ ก็ ผมก็เลยเปิ้นบอกหื้อวางก็วางนะ ไม่เป็นไร จริงๆ แล้วเนี่ย ก็เลยบอก ฝากบอกอาจ๋ารย์สมัครครับว่าอัน บอกปี้ไหมเด้อ เนี่ยกะ ว่าอัน พอดีผมก็มาม่วนตวย เนี่ยกะ อาจ๋ารย์ เนี่ยกะ ตอบคำถามกา เนี่ยกะ เนี่ยกะ ก็ จริงๆ ถ้าบ่อยู่ ถ้าปี้บ่อยู่ก็มาฮ่วมกับต้านสมัครได้ ก็จ้วยกั๋นจัดรายก๋านเนี่ย กะ แต่พอมีอยู่แล้วรายก๋านเนาะ ครับ ช่วงไหนเป๋นช่วงไหน เฮาก็จะไป มีคำถาม มีอะหยังเยียะกั๋นเนาะ ช่วงข่าว ช่วงอะหยังเยียะกั๋นเนาะ ปี้ไหมเนาะ แม่น ก็นะ ถ้าจ้วยได้ก็จะจ้วยเนาะ ปี้ไหมเนาะ เจ้า ครับ ครับ ขอบคุณครับผม แต่ว่าจะหื้อต้านสมัครมานั่งอ่านธรรมะคนเดียวนี่ก็บ่ไหว ว่าต้านสมัครนี่บ่ได้จบ เหมือนต้านมหาประสิทธิ์ บ่ได้เก่งเหมือนต้านอภิวัฒน์ อันนี้บอกได้เลย ไปอยู่อันนี้บ่ได้ เพราะสเต็ปเฮามีแบบนี้ เฮาต้องเดินต๋ามทางเฮาเนี่ย เจ้า ต่อไป ต่อไปจะเป๋นเล่าเจี้ยนเนาะ คุณผู้ฟัง ไปได้เจี้ยนไหนมาพ่อง ไปไหนมาเนี่ย เออ ท่านสมาไหวทำอาหารหยัง จ๊ะ เอาเนาะ เดี๋ยวก็เตรียมไว้แล้ว สูตรทำกับข้าวกั๋นจิ๊น จิ๊นส้ม อ่ะ เป๋นหยัง ฮัลโหล นมัสการครับ ผมแฟนพันธุ์แท้ครับ เจ้า เออ ปี๋นี้อัน เปิ้นจัดเตียวขึ้นดอยก่อครับ อ๋อ งดหมดเลยเจ้า ยัง ยังอยู่ ยังไม่ได้ข่าว งดเลย งดหมดเลย อ๋อ ถ้าเปิ้นจัดบอกเลยนะครับ บอกแล้วว่างดเจ้า ผมจะเตียว ผมออกกำลังกายแล้วครับ ผมจะเตียวขึ้นดอยครับ อ๋อ เตียว เตียวก็ได้เหรอ ก็ ครับ คงได้เตียวคนเดียวแล้วเจ้า เตียวคนเดียว เพราะเปิ้นงด ครับ ฮัลโหลครับ เจ้า นี่เปิ้นงดนะ เจ้า งดเจ้า นี่งดขึ้นดอย เพราะว่ามันโรคระบาดอยู่ อย่างอยู่อย่างกะ มันบ่หื้อเตียว อย่างเงี้ยกะ เออ เตียวเป๋นหมู่เป๋นจุมได้เลย ก็นะ ช่วงนี้ก็ 4 ทุ่มเถิงตี 4 เปิ้นก็เคอร์ฟิวอ่ะ เคอร์ฟิวจะไปอยู่ตวยกั๋นเป๋นหมู่เป๋นจุม บ่ได้นะ ขนาดกะ ขนาดผมยังออกหอบ่ได้เลยเนี่ย ไปไหนบ่ได้อะ เจ้า ฟังปี้ใหม่อยู่นี่ อย่างนี้ เห็นปะ อยู่ 5 ปีละ ตี 3 ก็ฟังทุ่งยองปู๊น เออ ไปไหนสัก ตี้ เนาะ เนาะ ไปไหนสักตี้อะ เจ้า มันจะยุ่งยากลำบากเปิ้น เจ้าหน้าตี้เปิ้น อย่างเปิ้นเนี่ยจ้ะ ครับ เลยได้บอกหื้ออัน ผ่านรายการปี้ใหม่เนาะ ว่าอัน ปี๋นี้เปิ้นงดเนาะ เจ้า งดขึ้นดอยเนาะ ปี๋หน้าก็ว่ากั๋นใหม่เนาะ ครับ เจ้า ผม อ่ะ ท่านสมัครว่าไง สูตรทำกับข้าวกั๋นจิ๊น จิ๊นส้มเงี้ยว เครื่องปรุง หนึ่ง ข้าวสารหอมมะลิ ถ้ามี 1 ลิตร สอง ข้าวเหนียว 100 กรัม สาม เลือดหมู เลือดหมูดิบ 1 ช้อนโต๊ะ สี่ น้ำมันพืช 2 ถ้วย ห้า กระเทียมสับ 1 ถ้วย หก เนื้อหมูสับ 2 ขีด เจ็ด เกลือป่นพอประมาณ แปด น้ำตาลทรายพอประมาณ เก้า ใบตองกล้วย วิธีทำ เอาข้าวสารและข้าวเหนียวหุงรวมกันให้เม็ดข้าวสวย อย่าให้แฉะ เมื่อสุกแล้วตักออกจากหม้อทิ้งไว้ให้เย็น พักไว้ สอง เอาเลือดหมู 1 ช้อนโต๊ะ ใส่น้ำตาลทราย 2 ช้อนชา เกลือป่น 3 ช้อนโต๊ะ ผสมเข้าด้วยกัน ให้ละลายเข้าด้วยกันแล้วนำไปนึ่งให้สุก รับประทานได้ สูตร พระเดชพระคุณ 91 ปี พระเทพวิสุทธิคุณ กุศล คันธวโร อนุสรณ์พระราชทานเพลิงศพหลวงปู่พระเทพวิสุทธิคุณเนาะ 28 มกราคม 2560 เจ้า หลวงปู่ก็อยู่วัดบุพพารามเนาะ ตอนนี้หลวงพ่อได้มรณภาพแล้ว มาถึงเล่าเจี้ย อ้าว เล่าเจี้ย ท่านสมัครก็ได้เนาะ โชเฟอร์ก็ขับรถไป มันมีต้นไม้เยอะก้าแถวทางเชียงดาวนู่นนะ ทางโรงเรียนบ้านหนองบัว เมืองคองเนาะ เราขับไป มันมีต้นไม้มันมาบัง มาบด มาบังหลุมถนนน่ะเนาะ ต้นไม้เงาบังอ่ะ เออ วิ่งไป มันไม่เห็นน่ะเนาะ พอใก้เข้าไปแล้วก็หลบไม่ทันก็เหยียบหลุมไป เออ หลุมยังมาอยู่ อันเงา เงาไม้พอดีว่ะ เงาต้นไม้อะ บ่หันว่ามันเยอะ ต้นไม้เยอะอยู่นะ เจ้า ฮัลโหลครับ เสียงอาจ๋ารย์สมัครมันก้อยไปหน่อยครับ จะก้อยกา ก้อยไปครับ บ่ค่อยได้ยินอาจ๋ารย์อู้เนาะ เวลาท่านสมัคร อู้ดังๆ หน่อยก็ได้เนาะ อู้ดังๆ เจ้า ครับ หน่อย มันได้ เสียงมันบ่ชัดเจนเนอะบางทีนะ เจ้า ครับ เจ้า ครับ ได้ละ อู้บ่มีพลังเสียง เอ้า ท่านไหนมีจะก็มาปั๋นกั๋น มีแถมก่อ ท่านสมัครกา อ๋อ สามเณรธันวาก็มาบอก อ๋อ อาหารแมวก็หมดแล้วเลยครับ ก็เลยเอาแบ่งปลากระป๋องให้เนาะ ตอนนี้แมวก็ออกลูกสองคอก ก็ประมาณเจ็ดตั๋วเนาะ สองแม่ โยมท่านไหนที่ชอบรักแมวรักสุนัขก็มารับได้เนาะ เจ้า ตอนนี้ก็เริ่มโตแล้วเนาะ ปี้บ่ชอบ สัก 4 อาทิตย์อะ บ่ชอบแมวขโมยของดี แมวนี่นะ มันชื่อว่าแมวขโมยอะ มันจะดีแค่ไหนมันก็เป็นแมวขโมยอะ นั้นอีกอันหนึ่งก็แมวโยมก็หายเนาะ แถววัดป่าแดงวัดอุโมงค์เนาะ โยมมาทำบุญแล้วเกิดวิ่งไปไหนไม่รู้ เลยตามหายังไม่เจอเนาะ ก็ถ้าไหนเจอก็ติดต่อได้ที่ท่านสมัครเนาะ เพราะมีรูปอยู่ เจ้า เจ้า ไอ้หนุ่ยมีก่อ คนตี้เล่าเจี้ยจะมีแม่นวล แม่นวลก็เล่าได้ เจ้า ครับผม เจ้า เจี้ยผมนี่มัน คนเฒ่านะครับ คนเฒ่าไปถอนเขี้ยว เข้าถอนเขี้ยว เที่ยวเข้าไปนะ ทันตแพทย์ถอนเขี้ยว เข้าไปหมอฮ้องไปนั่งเนาะ ตรวจปากเรียบร้อยแล้ว ฉีดยาเนาะ นั่งฉีดยา นั่งสักกำ หมอก็ตามบ้านตามนี้ นั่งหันละ หมอก็ออกมาข้างนอก ปล่อยคนเฒ่านั่งคนเดียว ยามันกำลังจะเดินมา สักกำเนี่ย พอเข้าไปอะ โอ้ ชาก่อ โอ้ คนเฒ่าบ่เข้าใจ๋เนาะ ชาเนี่ย หมายความว่ากางชาหมดละ ลุง ชาก่อ โอ้ ผมบ่กิ๋นชา ผมกิ๋นกาแฟครับ บ่ใจ้กาแฟ ผมบ่กิ๋นกาแฟ ผมบ่กิ๋นชาครับ กิ๋นกาแฟ ไปถอนเขี้ยว หมอฉีดยาชา ชาสักกำเนี่ย สัก 30 นาที เข้าหอความ ลุง ชายัง ชาก่อ ผมบ่กิ๋นครับชา ผมกิ๋นกาแฟครับ พูดถึงกาแฟ น้องใหม่บ่ได้กิ๋นเน่อ เมื่อคืนน่ะ อยู่จะนอน ฉีดยาชา หมอเปิ้นถามสั้นเนาะ หุงชาก็บ่กิ๋นข้าวเจ๊า กิ๋นกาแฟเข้าไป นี่นักมวย จบไปนึ่งเรื่องเนาะ นี่นักมวยตี๋กั๋นนะ ยกนี้ยกสอง ก่ำลังมันเนาะ แดงน้ำเงินก่ำลังเอากั๋น ยกสองสาม ยกสาม ฮู้คิง โรคโควิด คือมันเข้ากั๋น เนี่ย ต่างคนต่างออกมุม ว่าใหม่เหรอ ฮะ นักมวยมาตี๋กั๋นนะ ยกนึ่งยกสองก่ำลังมาแล้ว ยกสามจะขึ้นน่ะ อ้าว ก๋องเชียร์เชียร์กั๋นนี่กู้ ก่ำลังมันเนี่ย โอ้ นักมวยฮู้คิงเนี่ย โอ้ โรคนี่มันมา มันเข้าใก้กั๋น กรรมการตัดสิน โรคนี้มันเข้าใก้กั๋น กรรมการฮู้คิง ยกมือ ได้แล้ว โรคโควิดมา มันตี๋กั๋น เข้าใก้ เจ้า ครับ เดี๋ยวหนุ่ยฟังวางเต๊อะก็ได้ ครับ เดี๋ยวใหม่มีเรื่องเล่าเนาะ ครับ มีอ้ายสม สมนี่บ่ใจ้สมนึกเน่อ บอกก่อน จื้ออ้ายคนนี้เขาใช้จื้อสมคะเน เจ้า สมคะเน วันนึ่งอ้ายคนนี้นะ มันขี่รถ จะไหม้ก็บ่ไหม้ จะเก๊าก็บ่เก๊าละ ขี่รถเถิดๆๆ ไปต๋ามหมู่บ้านแล้วไปเจอแหมคนนึ่ง ก็จื้อสมเหมือนกั๋นละ แต่อันนี้มันจื้อสมหยอก เพราะอะหยังมันจื้อสมหยอก มันขี้หยอกเจ้า ถ้าไปไหนเมื่อคืนน่ะ บ่ได้ไปใจ๊มันเนาะ ตึงไป กั๋ว เพราะอะหยังวะ โอ้ สมัยก่อนเกยดูอันแม่นาคพระโขนง โอ้ มันกั๋ว น่ากั๋วก่ะ เออ อันตึงไป ถ้าใจ๊มันเนาะ จ้างร้อยตึงไป วันนึ่งตึงไป ครับ แล้วทีนี้อันอ้ายสมหยอกเนี่ย เตียวไปต๋ามถนน ต๋ามแบงค์ร้อยเนี่ยเหรอ แล้วอ้ายสมคะเนนี่ ขี่รถมา มันก็เอิ้น สม อยู่ไปไหน ไว้ใจ๊น่ะกะ ใจ๊เฮามาซื้อข้าวกับน้ำพริกลาบกับหอมป้อมผักไผ่หอมด่วน ขายลาบจิ๊นกะ เออ ขายลาบจิ๊นนะ เนี่ย ได้เตียวมานี่ รถถีบก็ยางหัวแห ถูกได้เตียว เออ มาเพ่ มาเพ่ ซ้อนรถอ้ายไป เดี๋ยวอ้ายไปส่ง เห็นเหรอ ไอ้สมคะเนนะ อุ่นใจ๋ได้กิ๋นลาบบ่เนาะ ก็เลย อ้ายนั่นก็เลยซ้อนรถไปแต๊ ไปเจ้า ไปซื้อข้าว ข้าวกิโลเกิ่ง 60 บาทเนาะ เออ ซื้อน้ำพริกลาบ 10 บาท ไป 70 ละ แล้วซื้ออันหอมป้อมผักไผ่เนี่ย แหม 10 บาท ตึงมันมีหอมป้อมผักไผ่ และใบหอมเนี่ย 10 บาท รวมตึงหมดเป๋น 80 ห้ำเหลือห้ำ 20 บาท อ้ายสมคะเนว่า ขี้เงื้อมันเหลือหยัง ขี้เงื้อเมาเหล้าเหีย โอ้ บ่ใจ้ตางเฮานะ ตางอ้ายใจ๋นะ เออ น่า ซื้อไปเต๊อะ อันซื้อไปแต๊เจ้า ได้เหล้ากี่สองก๊ง กั๋วตาใดหน ได้เหล้าแม่ก๊า 20 บาทเนาะ อันนี้เขาเล่าไปสองโก๊งว่าได้ ปิ๊กไป ขี่รถซ้อนรถไปตวยกั๋นเจ้า โอ้ ไปเถิงบ้าน เมียอ้ายจายเปิ้นผ่อว่า บ่าส้มหยอกนี่เฮาใจ๊มันไป หอมมันไปอะ มันไปเอาบ่าส้มคันนี้มาหมด ยิ่งใหญ่บ่ล้ำบ่เหลือ ยิ่งใหญ่บ่เดี๋ยวนี้ เอาซ้ำมาลาบจิ๊นแล้วกั๋น จะบ่ฮ้องเน่อ บ่ฮ้องก็คง มันก็ต้องกิ๋นตวยนะ พอฟังจื้อห่างไกลนะ จื้อมันก็ต้องสมคะเนอยู่หั้นละ แน่แล้วเนาะ มาอยู่แล้ว จะฮ้องบ่ฮ้อง เพราะเดี๋ยวอันอ้ายสมยศเตียวไป มันก็เตียวเข้าไปตะเปิ้นเปาะเจ้า เออ เปิ้นเอาน้ำพริกไปลำยำลาบละ เดี๋ยวตะก้นเปิ้นไปเปาะ แต่ไปผ่อใต้ผ่อเหนือ จิ้มตะเปิ้น เจ้า จิ้มตะเปิ้น ก็เดี๋ยวเปิ้น โหดร้ายละ ด่าหันตกมา อ่ะ ยาย ยายมากิ๋นตวยกั๋นบ่ะ เนี่ย แล้วอันเมียอ้ายใจ๋นะ เปิ้นก็ว่า อ้ายสมยศ สตางค์เหลือก่อ เออ บ่เหลือละ อ้ายสมนี่เปิ้นบอกว่าหื้อซื้อเหล้ามา เออ นั่น เออ นั่น นี่คือบ่ลงทุนเลย มากิ๋นนำเปิ้นหมด ได้ละ สมคะเนเจ้า สมคะเนเจ้า บ่ได้ลงทุนสักบาทเจ้า ข้าวก็ได้กิ๋นฟรี เหล้าก็ได้กิ๋นฟรีเจ้า ลาบแถมต่างหาก เนาะ โอ้ หมายอู้เรื่องนี้คือได้อะ เรื่องนี้อัน คือของลูกของอะ เตี้ย ลูกเขยคนกรุงเทพฯ บ่ล่ะ ลูกเขยมาอยู่บ้านเนาะ อย่างเฮานี่นะ เรื่องก็เจอไปเจอมาเนี่ย แล้วก็คนชาวบ้านเปิ้นฮ้องกิ๋นข้าวเนาะ ลุง กิ๋นข้าว ข้าวเหนียว แต่ว่ามันก็ตอบว่า โอ้ ข้าวเหนียวผมกินไม่ได้ มันต้องมีข้าวหุง โอ้ ลองกิ๋นผ่อก่า มันไม่ได้นะ กินมันไม่เคยกินว่านะ มันก็อยู่ฮะ มันก็บ่ขึ้นมา คนนึ่ง แล้วว่าบ่กินนะ ลองกิน บ่กินครับ บ่กินไม่ได้ครับ ถ้ากิน ไม่กินอย่างกินข้าวหุง ข้าวเหนียวไม่เคยกิน กินไม่กินลาบนะ ฮะ สั่งหาเลยเนี่ย เอ้า ลูกเขยคนกรุงเทพฯ เคยกิ๋นนะ เคยกิ๋นข้าวนึ่ง ต้องฮ้องกิ๋นข้าวเหนียว เคยกิ๋นเนี่ยล่ะ ว่า แต่เมื่อน่ะ บอกว่ากิ๋นข้าวลาบนะ ฮะ ลุงนี่กิ๋นตั้งนานละ ไม่ได้กิ๋นตั้งนาน เนี่ยมันแอ๊ก มันตุ๊ลุงฮ้องว่า มันไว้ยศ ไว้ท่า มัวแอ๊กท่า ไม่ได้กิ๋นตั้งนาน ข้าวเหนียว แอ๊กท่านะ จะกิ๋นข้าวสวย เนี่ย ตะกี้นี่อันเปิ้นน่ะ ชาวประการเปิ้นน่ะ ครับ ขอบคุณเจ้า เปิ้นจัดใค่มาอู้อะ ถ้าเปิ้นอู้แต๊ตลกกว่าน้องไหมอู้ กำเมืองว่ะ เจ้า เมืองแน่นนะ เมืองตั๊กอะ อันนั้นน่ะ ส่งจิตส่งเสียงมาฮ้องกา เมืองแป๊ก ครับ คนเมืองเลยว่ะ เมืองมันเมืองแม่นนะ เวลาเปิ้นอู้เนี่ย เปิ้นจะใค่หัวไปตวย ครับ แม่นละ เมืองแม่น แต่เฮานี่ทำอยู่ปู๊นบ่ได้ ถ้าน้องใหม่อู้เนี่ย ข้าใค่หัว ก็ โอ้ แก้เนอะ บ่ได้ละ บ่ได้เนาะ แก้นะ อู้บ่ได้มา ครับ ความสามารถเฉพาะตั๋วเปิ้นน่ะเนาะ แม่น แม่น เก่ง อู้แต่ใค่หัวโดย เอาไปใค่หัวเป๋นหมู่ แต่ว่าถ้าเปิ้นเล่าเฮาฟัง เฮาก็จ๋ำๆ มา นั่นแหละครับ เยี่ยม แบบ เจ้า เหล้าแบบรถถีบมันอะ กิ๋นเหล้าก๋างตางอะ เดี๋ยวได้แบบรถถีบขึ้นเฮือนนะ เมาเหล้าสูงรถ เปิ้นก็ว่ามา ว่าขี่รถบ่ได้ บ้านแบกรถถีบขึ้นเฮือน กั๋วรถมันหาย นี่ก็ของไอ้โด่งบ่ได้นะ อ๋อ โด่งได้นะ ก็แค่แตงเจี้ยต่องน้องใหม่อ๋อ อย่างน้องใหม่นี่เป๋น มันแต๊หรอก เจี้ยนักนะ โด่งได้นะ มันแต๊ ตี้อันเขาขว้างบ้านมันนะ ฮ้องเพลง ฮ้องเพลงดังเหรอ โอ้ เยอะ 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 เขาไถ่รำคาญ เออ หลังเบิร์ธเดย์ว่า ขว้างเลย นั่น เดี๋ยว บอก ออกมา เจี้ย เจี้ยโดมละ ยืนรอรถอะ ยืนรอรถ โบกรถมา มาเตี้ยเก๋าหัว ขี้คาขี้เงี้ย วุสมบูรณ์ หยางนะหัว อี้นะแกว่า ไอ้โอ้ ผิวรูดว่า รถหัวมาสักเตื้อ คันหัวก็คัน ฮ้อนก็ฮ้อนเนี่ย แดดฮ้อนเนี่ย เดี๋ยวนี้สบายละ สบายเนาะ ครับ เจ้า โมริยา ครับ เตี้ยเดียวกั๋น ครับ 5 ทุ่ม 28 นาทีละ เดี๋ยว เออ ได้ เดี๋ยว จังหวัดไหนตี้มีงานนักตี้สุด ฮะ จังหวัดไหนตี้มีงานนักตี้สุด ฮะ พังงา พังงา ถูกต้อง ฮัลโหล พังงา ครับ โอ้ โอ้ พังงาเหรอ อาจจะตอบนะ พังงา จ๊าบไปหน่อยบ่ได้เนาะ ไอ้หนุ่ย ไปหน่อย โอ้ ผมจะมีคำถามก่อนนี่ อ่ะ ได้เลย คำถามกะ ครับ ปี้ใหม่ถามก็ได้เหรอ ถาม จังหวัดอะหยังมีเลข 0 อยู่ตังก๋าง ฮะ จังหวัดอะหยังมีเลข 0 อยู่ตังก๋าง กรุงเทพฯ เหรอ ใช่ อยู่ทางภาคไหน พิษณุโลกอะ ไม่ใช่ เชียงใหม่ ไม่ใช่ ลำพูน ลำปาง ใช่ สายว่างแหมสายนึ่งเน่อ คุณผู้ฟัง โทรเข้ามาได้เน่อ เอาละ ครับผม เจ้า จังหวัดร้อยเอ็ด ถูกต้อง ฮะ ถูกต้อง จังหวัดร้อยเอ็ด เอ้า ร้อยเอ็ดกะ อีสานเหรอ มันมีเลข 0 อยู่ตังก๋าง อีสานปู๊นเนาะ อ๋อ อีสานปู๊นว่ะ เอ้า น่ะ ใผอยากถาม อาจ๋ารย์สมัครถามมาได้ เจ้า น้ำบ่ไหล ตกไฟบ่ไหม้ เนี่ยอ๋อ ตกน้ำบ่ไหล ตกไฟบ่ไหม้อะ เหงา บ่ใจ้ บ่อน บ่ใจ้ แกงบ่อน อะหยังอ๋อ อ่อมบ่อน บ่ใจ้ ตกน้ำบ่ไหล ตกไฟ บ่ไหม้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ คนเฮานี่ก็บ่ใจ้เนาะ เออ ใจ้ก่ะ เรือ ใจ้ เรือไหลก่ะ นี่ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ความดี ก้อนหิน ใจ้ อันนี้กวนมากเลย บ่หายนะ ตกน้ำก็ไม่ไหล ครับ ได้ยินแล้วดวงขึ้นแล้วเหรอ ไฟก็ไม่ไหม้ มันหนักมากนะ มันหนักอะ มันมีชีวิตก่อ มีครับ ชีวิตไม่มี นี่บ่กวนเลย บ่หายนะ อยู่บนวัด ธรรมะ มีก่อ ธรรมะอะ บ่ใจ้บ้านครับ ธรรมะก็ไอ้นี่ บ่ใจ้ครับ เออ หนักนะนี่นะ ฟังธรรมก็ บ่ใจ้ บ่หิน ฮะ ถูกต้อง บ่หิน บ่หินนี่ ครับ ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ ถูกต้อง แข็งอะเนาะ ลงคืน มันแข็งได้ไอ้หนุ่ย อะหยังอ้อ นั่งก๊กงกเหมือนครกบ่ตำ บ่ปากสักกำ ดักอยู่จื้อกื้อ เหมือนครกบ่ตำ บ่ปากสักกำ ดักอยู่จื้อกื้อ มันไม่ปากไม่อู้อะไรสักอย่าง ใครจะว่าร้ายทำร้าย มันเป๋นจะได้ อู้ดังๆ หน่อยกา มันเป๋นจะได้พ่อ อาสาสมัครเหรอ ส่วนใหญ่จะอยู่ในวัด ระฆัง พระพุทธรูป พระพุทธรูป ไหนเหรอ พระพุทธรูป พระพุทธรูปใจ้ก่อ แม่นละ นะ แม่นละ พระพุทธรูป ได้ยินอยู่เนาะ ได้ยินแล้วครับ อี้จ้ะ นั่งก๊กงกเหมือนครกบ่ตำ บ่ปากสักกำ ดักอยู่จื้อกื้อ เขาต้องเอาไมค์ใกล้ปากหน่อย เวลาอู้อะ มันแบบ ถ้าเสียงก้อยมันก็จะก้อยไปด้วย เอาล่ะ คนนี้มาถามแน่ สวัสดีครับ น้อยนึกว่าใด มาครกบ่ตำ บ่ปากสักกำ มันบ่ตำครก เออ ฮะ มันบ่ตำครก นั่งก๊กงก มาครกก็บ่ตำ มาใกล้หน่อย ท่านสมัคร มันบ่ตำครก อันนี้ เออ ตอบไปแล้ว ไอ้นึกก็คือ ครับ พระพุทธรูป ก็เดี๋ยวผมก็ถามจุดจุดจุดสักก้อนนะครับ ว่าเลย ตูบน้อยใผว่าบ่มีผี คนงามคนดีใผว่า จุดจุดจุด บ่มีเจ้า ถูกแล้วครับ ใผว่าบ่มีเจ้า เจ้าก็ในตี้นี้ก็หมายถึงป้อถึงแม่เฮานะ เป๋นเจ้าเฮา อ๋อ ป้อแม่กะ ครับ ป้อแม่เป๋นเจ้าเฮาลูก อ๋อ เจ้า เป๋นเจ้าของเฮา จะได้มีความรู้เนาะ ครับ ตูบน้อยใผว่าบ่มีผี คนงามคนดีใผว่าบ่มีเจ้า ใผว่าบ่มีเจ้า คือป้อแม่เนาะ ป้อแม่เฮานะเป๋นเจ้าเฮา เจ้าเฮา เจ้า ศาลพระคุณดอกก้อนก็ตูบลูก ตูบมุงตองอย่าง น่ากลัวน่าเกรงขามนะ ถามแหมก็ได้เนาะ ไอ้นึก ครับ ผมมีข้อเดียวครับ มีข้อเดียว ข้อเดียว ครับ ข้อเดียว เอาปี้ไหมถามแหมก็ได้เนาะ เดี๋ยวนึกบ่ออกจ้ะ อาสมัครถามก่อน เอ้ย บุญโทรเข้ามาถามพ่องก็ได้ เดี๋ยวผมวางก่อนเด้อ เจ้า ครับผม อะหยังอ้อ คนสำคัญบ่ปาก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  เหมือนกับอันเดียวกับน้าไหมเฉลยไปอะ ต่อไปตะเกีย คนสำคัญบ่ปาก พระพุทธรูป สายทางบ้าน ครับ พระพุทธเจ้า เอ้า ครับ รู้ได้ไงเฮิ่นบ่ปาก ไปส่อง หรือว่าเฮิ่น ว่าปรินิพพานไปแล้วอะ พระพุทธรูปนะ ปรินิพพานไปแล้ว คาถาน่ะ มาฟังสายนี้ ครับผม เจ้า เจ้า ตี้เปิ้นบ่ปากเพราะว่า อันกิ๋นน้อย นอนน้อย พูดน้อยอะ ใช่ไหม เจ้า แม่นละ จะเป๋นพระพุทธรูปนะ ไหว้สาครับ จะเป๋นพระพุทธเจ้าเนี่ย แต่พระองค์ท่านปรินิพพาน คือปรินิพพานไปแล้วจะมาอู้ได้ไง ไอ้หนุ่ยมันไหนล่ะ เอาไปแล้ว เจ้า เอามาพร้อมกั๋นเลย เจ้า มา แม่ว่าใด แขนสายนึ่งใผ ไอ้หนุ่ยก่ะ ฮัลโหล ว่าใดครับ ว่า ไหนนึก ครับ นึกว่าใด แม่บุญ แม่บุญก่อครับ เจ้า ผมขอถามแม่บุญหน่อยครับ ถามหยัง วัดยางกวงอยู่ไก๋บ้านแม่บุญก่อครับ มันบ่ไก๋หรอก สัก 500 เมตร ผมฟังคลื่น 96 แล้วก็ วัดพระธาตุดอยสุเทพอะ เออ เออ เปิ้นอยู่วัดยางกวง เจ้า ก็ไม่รู้ อันนี้มีวัดยางกวงเนี่ย เจ้า บ้านเดียวกั๋นแม่บุญนั่นเนาะครับ เจ้า บ้านเดียวกั๋นนะ ขอบคุณครับ เจ้า เอาไหม เจ้า แม่จะถามอะหยัง อ้อ เนาะ เจ้า ถามว่า น้ำบอกน้อย ห้อยไปไม้ บอกนึ่งตัก บอกนึ่งเท ได้ยินดีก่อ น้ำบอกน้อย ห้อยไปไม้ บอกนึ่งตัก บอกนึ่งเท อ๋อ เจ้า เออ อะหยัง เดี๋ยวลองตอบเลยก่อ เออ คนอื่นตอบได้ก่อ เดี๋ยวรอพวกใผตอบได้พ่อง เจ้า บอกน้ำไม้ไผ่ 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 บอกน้ำไม้ไผ่มันถูกแล้ว แม่บุญครับ เจ้า ลูกน้ำแม่ก่อครับ ลูกอะ ลูกน้ำ เจ้า แม่นละ ลูก ถูกละ บอกนึ่งตัก บอกนึ่งถอกแล้วก่อ เจ้า เจ้า มันตัก บอกตี้ตักแล้วมันอยู่ตรงลุ่ม เออ แล้วมันขึ้นไปตางบนมันก็เทกว่า มันหมุนไป ไล่กั๋นไปเนาะ ไล่กั๋นไป บอกนึ่งถอก เจ้า จ้า มันวนอย่างสมัยน้องก็ยังได้หันอยู่ ก้อนนะปิง แต่ก้อนนะปิง นักขนาด เจ้า ผมคนน้ำหลงโลก ลุก เจ้า คนบ่กล้าบ่ท้องลุกเนาะ อ๋อ อินตาลได้หันอยู่ เจ้า สวัสดีเจ้า ครับผม เจ้า ก็ฮ้องชิงช้าสวรรค์ได้ครับ ชิงช้าสวรรค์ ไปนั่งในหั้นได้นะกะ มันห้อยได้เหรอ น้ำมนต์ นี่เปิ้นเอามัด เปิ้นเอามัดติดธรรมดา มันได้ห้อยอยู่ชิงช้าสวรรค์ มันคล้ายๆ กั๋น ครับ เจ้า เจ้า ไปขอมันม่วนนะเนาะ เจ้า อ๋อ นั่งเอามาฟังเอามาเหงาหลับเลย โซ่ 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 อ่านนะ ไอ้นุ้ย ไปละ ไอ้เนี่ยอ่านเรื่อง นอนต่ำ นอนต่ำขี้สูง อย่างอ่ะ นอนต่ำแล้วก็ขี้สูง มดส้ม บ่ใจ้ ต่อ บ่ใจ้ กระต่าย บ่ใจ้ วิทยุ บ่ใจ้ ค้างคาว บ่ใจ้ แมวน้อย โอ้ แมวน้อยมีอะไร ก็ถ่ายแล้วก็ถม ถ่ายตั๋วเก่า เจ้า เจ้า บุญเดือนเจ้า ฮะ ขี้เดือนเจ้า เจ้า แม่นละ ขี้เดือน เจ้า ตั๋วมันอยู่ในดินเนาะ ขี้สูงนี่นะ ไส้เดือนเหรอ ไส้เดือน อ๋อ เจ้า นี่แหม ขี้เดือน ขี้เดือน มันอยู่ในดินน่ะ จื้อมันน่ะ ขี้เดือน นี่แหม อันสมัครมีก่อ กำถาม เจ้า วันนี้น้องจะได้กิ๋นกาแฟยังอยู่รอดอยู่นะ อิหยัง นี่นะ ได้กิ๋นกาแฟเหรอ เสียงอ่อแออ่อแอล่ะ รอดอยู่ เป๋นหยัง ไผบ่ตีบ่ด่า เอาผ้าพาดบ่าลงเฮือน ไผบ่ตีบ่ด่า เอ๊ะ กำถามนี้เกยได้ยินนะ ไผบ่ตีบ่ด่า ผ้าพาดบ่าลงเฮือน เจ้า เป๋นของใจ๊มันก่อ เจ้า เป๋นของใจ๊สมัยก่อน เอ๊ะ เป๋นเน่อ คนหับ หับน้ำคุ สมัยไม่มีเครื่องเย็บผ้า สมัยบ่มีเครื่องซักผ้า เย็บผ้า เย็บผ้า เปิ้นใจ๊มือเย็บเอาก่ะ เปิ้นจะต้องไปปลูกเอา ปลูกแล้วก็ต้องมา ฝ้ายก่ะ ต้นฝ้าย ต้นฝ้าย อ่ะ มีอีกวิธีหนึ่ง ตี้มาทำหื้อเฮาเป๋นเสื้อ อีดฝ้าย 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 เจ้า ไผบ่ตีบ่ด่า อีด เอาเม็ดมันออก เอา ผ้าพาดบ่าลงเฮือน อีดฝ้าย เปิ้นเอาซุกเข้าไปแล้วก็หมุน หมุน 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 แล้วก็เม็ดในมันออกอะ เจ้า อีดฝ้าย มีแหมก่อ หรือว่าหัดสมัครต่อ มาเลยเน่อ คุณผู้ฟังท่านไหนมีคำถามจะถาม เจิญเลยนะเจ้า ช่วงนี้เป๋นช่วงอะหยังอ้อ หรือว่าจุดจุดจุด เจ้า จุด วัสดีครับ เจ้า ขอถามอันหนอสักข้อนะครับ ขึ้นต้นด้วยออ่าง ลงท้ายด้วยมอม้า คืออะหยังอ้อ ขึ้นต้นด้วยออ่าง ขึ้นต้นด้วยออ่าง ลงท้ายด้วยมอม้า มีแปดกำเต้าอั้นเนาะ แปดกำ แปดกำก่อน ขึ้นต้นด้วยออ่าง มันเป๋นสวดมนต์ เป๋นหนังสือสวดมนต์นี่เต๊อะ อะ อา อี อี เป๋นบทสวดมนต์ ออ่าง อะ อา อี อือ บ่ใจ้เลย สวดมนต์ก็อิติปิโสกะ บ่ใจ้ครับ สิโยอังโย บ่ใจ้ มีแปดกำ อันว่าทั้งหลาย ใจ้ครับ ซึ่งสูยังสิ้น บ่ใจ้ครับ ข้างหลังมันต้อง อันโดย ขึ้นต้อง อะ อันว่าพระศาสดา ตี้มาขึ้นต้นว่า อเสวนาจะพาลานัง เอ๊ะ บทนี้ บทนี้ มันยาวๆ เหมือนกั๋นนะ อันนี้เขาเอาแปดกำเต้าอั้นเนาะ เอามาถาม อุกาสะ บ่ใจ้ครับ กะ ขะ คะ คะ งะ เออ ใจ้เลย มันเป๋นบทสวดมนต์ สวดมนต์ สวดมนต์ ฮูลู ฮูลู สุหายะ ใจ้ ต้านสมัครก็เกยสวดนี่ เกยสวด บทอะหยังฮู้จ๊ะ อิติปิโส ภะคะวา อะระหัง สัมมา สัมพุทโธ เสวนาจะพาลานังนะ อยู่ในบทเนี่ย เป๋นบทเสวนา อเสวนาจะพาลานัง อันทิตานาทิ ปูชาจะปูชนียานัง ละต่อแปดกำ เอ๊ะ เป๋นบทสวดต๋อนไหน อเสวนาจะพาลานัง ปัณฑิตานัญจะ อเสวนา ปูชาจะปูชนียานัง เอตัมมังคลมุตตมัง ปฏิรูปเทสัง สาวโสจะ ปุพเพจะ กตโว เอตัมมังคลมุตตมัง ต้านสงบ เออ ต้านสมัครได้ละ เอตัมมังคลมุตตมัง ครับ ถูกแล้วครับ แต่กำถามว่าจาใดนะ กำถามว่า ออ่าง ขึ้นต้นด้วยออ่าง ลงท้ายด้วยมอม้า ขึ้นต้น มันไม่ใช่สระเอกะ เอตัมมังคลมุตตมังนะกะ เอา ก็นึกว่าเอาตั๋วเอเป๋น บ่ใจ้ บ่ใจ้ครับ ออ่าง ได้ ได้ ครับ ตีกั๋นแล้วครับ เจ้า อีก 9 นาทีเนาะ หมายไปไหนละ เออ หมายหลับแล้วก็เนี่ย เห็นว่าไม่ได้ทานกาแฟ ไม่ได้กิ๋นกาแฟ อ๋อ ได้อยู่ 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 ตาแจ้งอยู่เนาะ กิ๋นหลายพุ้น ขี้หลายเพ้ กิ๋นหลายพุ้น ขี้หลายเพ้ เป๋นเครื่องทำมาหากิ๋น เครื่องทำมาหากิ๋น เอ้า ตี้ใส่ไม้ก่อ กบ ยาง กบใส่ไม้อะ เครื่องทำมาหากิ๋น อยู่ในสระน้ำอะ อยู่ในสระน้ำ อยู่ในสระน้ำ เจ้า แต่คนก็นั่งหา เต่าว่า เต่า จะได้ บ่เจ้า เต่ายาง คนเขาจะนั่งอยู่ข้างริมสระนะ ถ้าเขาขี้คร้านเขาก็ปักไว้แล้วก็ไปนู่นไปนี่ โอ้ จ่อมเบ็ด เจ้า เจ้า คนจ่อมเบ็ด คนจ่อมเบ็ด กิ๋นหลายพุ้นขี้หางเพมันเป๋นยังไง ว่า งงอยู่ บ่ใจ้เนาะ หรือว่าปลามันกิ๋น บ่ใจ้ มันน่าจะใจ้คนจอมเบ็ดเนาะ ไม่รู้ อาจจะเรายังไม่เข้าใจ หรือว่ามันอาจจะต้องดูหลายๆ ที่กันนะ มีแถมก่อ กำถาม สองต๋า สองขา บ่มีดอก บ่มีหน่วย เกาะเกี่ยวเหนียวแน่น สองต๋า สองขา บ่มีดอก บ่มีหน่วย เกาะเกี่ยวเหนียวแน่น เกาะเกี่ยวเหนียวแน่น เป๋นต้นไม้กา บางคน มันอยู่เนี่ย ใก้ๆ ลูกต๋าเนี่ย ขนต๋า ขนต๋า แต่คนแปลงมาใส่นะ ที่จริงเราเกิดมาก็ไม่มีนะ มีคิ้ว เนี่ย อยู่หน้าต๋าเราเนี่ย แต่หน้าใหม่ไม่มีมั้ง แม่บุญก็ไม่มี เออ อะหยัง แต่อาจารย์พระครูวิศวัตรมีอยู่ ไปวะ แว่นต๋า เจ้า เออ นั่น เกี่ยวหูไว้เนาะ เจ้า อ๋อ แว่นต๋า เที่ยววันค่ำเจ็บปาก นอนวันค่ำเจ็บตี๋น เตียววัน ค่ำ เตียววันค่ำ มี เจ็บปาก สองกำตอบ สองกำถามเนาะ เตียววันค่ำเจ็บปาก นอนวันค่ำเจ็บตี๋น เจ้า เอ๊ะ กำถามนี้เกยถามอยู่ เตียววันค่ำเจ็บ เขาชอบเตียวอะ บางทีเขาก็หยุดนะ เกี่ยวกับคนเนาะนี่กะ ฮะ เป๋นสัตว์อยู่ในน้ำอะ เป๋นสัตว์อยู่ในน้ำ เตียววันค่ำเจ็บปาก ตอนหน้าฝนนี่เขาก็ออกมาเยอะนะ หอย หอย เจ้า แม่นละ แล้วก็นอนวันค่ำเจ็บตี๋น นอนวันค่ำ ตี้เราเป๋นโรคทุกวันเนี่ย มาจากประเทศเนี่ย แตมไปแจเนาะ ทางประเทศจีนอะ เนี่ย โควิดเนี่ยกะ ตี้ ค้างคาว แม่นละ เขาว่างั้นนะ แต่บ่แต่ก็เป๋นโรค กิ๋นค้างคาว เออ บ่กิ๋นค้างคาว กิ๋น อ๋อ อำลา จ้อง เนาะ ใจ๋ เออ แต่เราหันกิ๋น แต่เราก็ถ่ายหื้อผ่ออะ เออ บางคนก็กิ๋นค้างคาว กิ๋นแมงเนี่ยอย่างผีเบ้า อย่างผีเบ้า ใจ้ได้กิ๋นเนาะ กิ๋นไปเลย นั่นไม่รู้นะ ไปกิ๋นไปเลยเนาะ เป๋นพิษเป๋นภัย เป๋น แมงอย่างก็บ่ฮู้ กิ๋นไปหมดอะ กิ๋นแปลกๆ มา กำถามสุดท้ายเน่อ อ้าว ใผจะถาม หน้าใหม่พ่อง เจ้า อ่ะ ใผถามก็ถามเลย ฮะ อ่ะ แม่ถามเนาะ หัวดำ หางแดง งาแตงออกข้าง หัวดำ หางแดง งาแตงออกข้าง เออ งาแตงออกข้าง ตะปู หัวดำ หางแดง งาแตงออกข้าง พญานาค ใช่ มดส้ม มีคนมาตอบ อ้าว โยม ดอกกวาวเจ้า ฮะ อะไรนะ ดอกกวาว กวาว มันเป๋นหน้าต๋าไง แสดงว่าเปิ้นฟังมา แสดงเปิ้นฟังตี้เจ้า ฟัง เจ้า เปิ้นถึงตอบได้ เจ้า นี่ละ เอาละ หมดเวลาเลย หมดเวลาพอดีเนาะ เจ้า เจ้า ตรวจลา เจ้า นะเจ้า เจ้า ก่อนอื่นก็ไหว้สาท่านอาจารย์ ไหว้สาท่านสมัคร เจ้า สวัสดีน้องไหม เจ้า สวัสดีแฟนธรรมะคลายเครียดทุกคนเน่อ พรุ่งนี้ปะกั๋นใหม่เนาะ เจ้า หลับดีฝันดีเน่อ สวัสดีเจ้า เจ้า ขอบคุณแม่บุญนะเจ้า มา ฟังท่านไหนยังบ่หลับบ่นอนเตื้อ มาลากั๋นก่อนนะเจ้า อ้าว รับสายตี้มาก่อนนะ รับสายนะเจ้า ครับผม เจ้า ครับ ขอกราบไหว้สาธุท่านพระสงฆ์ทุกตนทุกองค์เนาะ เจ้า ครับ ครับ นมัสการพระอาจารย์พระครูสมุห์วิศวัตรด้วยเนาะ แล้วก็นมัสการพระอาจารย์สมัครด้วยนะครับ เจริญพร แล้วก็สวัสดีปี้สมัยด้วยเนาะ เจ้า ท่านผู้ฟังทุกคนเนอะ นอนหลับฝันดี ราตรีสวัสดิ์ทุกท่านทุกคนนะครับ นมัสการและสวัสดีครับผม เจ้า ต่อไปเจ้า ครับผม เจ้า ครับ เวลาเวนะครับเนาะ โอ้ย เข้าไปวันละ นะ เอาข้างนอกนะ โอเคครับ กาแฟ ครับผม ก็บ่ได้กิ๋นสักกำ ถึงแล้วครับ เลย เนาะ เจ้า คนเฒ่าหมดเวลาละ ใค่หัวตึกเที่ยงคืน ครับ นมัสการอาจารย์ครับ เจริญพร ครับผม ครับ ปี้สมัยนะครับ ขอบใจ๋ เจ้า นักๆ เน้อ ทุกท่านครับ อายุยืน 120 120 ขวบนะครับ สุขภาพแข็งแรง กิ๋นข้าวลำครับ ขอบคุณมากนะครับ สวัสดีครับ เจ้า เจ้า มา คุณผู้ฟังท่านใดยังบ่หลับบ่นอนเตื้อเจ้า ก็เข้ามาลากั๋นก่อนเจ้า สวัสดีครับ เจ้า ผมขออวยพรทุกๆ คนนะครับ คนเฮาเลือกเกิดบ่ได้ แต่เลือกทำความดีได้ เลือกเกิดบ่ได้ แต่เลือกทำความดีได้ เจ้า ขอทุกคนทุกท่านอยู่ดีมีสุขเหมือนกันทุกท่านทุกคนนะครับ เจ้า สวัสดีครับ อู้ได้ต้องทำได้ เอ๊ะ ไอ้พงษ์ป่าซางเจ้า ไอ้พงษ์ หายไปไหนแล้วไอ้พงษ์ ปี้พรป่าซางเจ้า มาลาก่อนเจ้า แม่บุญศรีห้วยลานเจ้า บ่หลับบ่นอนกั๋นเตื้อ ก็มาลาก่อนเจ้า มีแหมก่อ ถ้าบ่มีหื้อท่านสมัครลาเนาะ มันใก้เตี้ยงคืนแล้วเจ้าเนาะ เจ้า อโรคยาปรมาลาภา ความไม่มีโรคเป็นลาภอันประเสริฐ ค่ำคืนนี้ก็ผิดพลาดประการใดก็กราบขอสุมาภัยพระเถรานุเถระ ด้วยความเคารพอย่างสูง หลับฝันดี ตื่นเป็นสุข หลับเป็นสุข ไหว้พระสวดมนต์หยาดน้ำ ขอเจริญพร เจ้า สำหรับค่ำคืนนี้นะเจ้า ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดของเฮานะเจ้า อยู่เป๋นกู้เป๋นกิมกั๋นจ๋นจบรายการวันนี้ ชื่นชอบรายการนี้เจ้า ติดตามกั๋นต่อไปในวันพรุ่งนี้ สำหรับวันนี้น้องใหม่พร้อมทั้งทีมงานทุกคน